เตียวก่อนก็เดี๋ยวแหมสักกำ ชั่วโมงหลังก็จะเป๋นพระคุณเจ้า ตี้เปิ้นจะได้มาร่วมรายก๋าน อยู่ต๋นเดียว วันนี้จะนำเสนอสาระธรรมะหื้อญาติโยม ต้านสาธุชนตังหลายได้ฟังเหียสักเล็กน้อยก่อน นะ ศรัทธาญาติโยมตังหลาย เมื่อเฮาได้มีโอกาสเกิดมาเนี่ย เฮาได้มาเป๋นมนุษย์ เฮาเกิดมาได้ปบพระพุทธศาสนาเนี่ย ญาติโยมตังหลาย เฮาควรจะทำจีวิตในแต่ละวันแต่ละคืนนั้นน่ะ หื้อมันมีคุณค่า เป๋นช่วงเวลาของเฮาหื้อแต๊ นะ ศรัทธาญาติโยมเฮาก็สามารถอู้ได้ว่า ถ้าเฮาปรารถนาจะหื้อจีวิตของเฮาเนี่ย มีทิศทางไปตางใด จะต่ำต้อยหรือว่าสูงส่ง มันก็ขึ้นอยู่กับตั๋วเฮานะ ศรัทธาญาติโยม ความหมายก็คือ ขึ้นอยู่กับคุณธรรมตี้มีอยู่ในใจ๋ของเฮา คุณธรรมในตี้นี้ก็หมายถึงความดีความงาม ธรรมะตี้มีอยู่ในตั๋วเฮา ถ้าบ่มีความดี บ่มีธรรมะ แม้จะอยู่ในสภาวะตี้สูงส่ง เป๋นเศรษฐีมหาเศรษฐี เป๋นนักปราชญ์บัณฑิต นะ ญาติโยมตังหลาย แม้จะอยู่ในสถานะใด นะ ถ้าบ่มีธรรมะ เปิ้นก็ว่าเป๋นผู้ตี้ต่ำต้อย บ่ควรแก่ก๋านยกย่องสรรเสริญ ตรงกั๋นข้ามญาติโยม ถ้าบุคคลใดเป๋นคนตี้เปี่ยมไปด้วยคุณธรรม มีคุณงามความดี แม้จะอยู่ในสภาวะอย่างใด ก็ยังคงเป๋นตี้ยกย่อง แล้วก็เป๋นแบบอย่างหื้อแก่คนตังหลาย นะ เมื่อเฮาทำสิ่งใดไว้ เฮาต้องเป๋นเจ้าของสิ่งนั้น ทำดีก็ได้ดี ทำบาปอกุศลก็ย่อมได้ฮับผลแห่งวิบากกรรม นักปราชญ์ผู้ฮู้ก็เลยกล่าวไว้ว่า จะสร้างโจคหรือว่าสร้างเคราะห์ ก็ด้วยตั๋วเฮาเองเนี่ย ศรัทธาญาติโยม ผู้มีปัญญาตังหลายก็เลยหมั่นทำความดีหื้อกับตั๋วเก่า ธรรมดาต้นไม้ใหญ่ตี้มีฮ่มมีเงาก็เย็นสบาย ต้นไม้ใหญ่ก็จะเป๋นตี้อาศัยของบรรดาหมู่นก หมู่มวลวิหค ในภาษาวรรณกรรมแปลว่าวิหค มวลวิหค วิหคก็คือนกนั่นแหละ ต้นไม้ใหญ่ใบหนา หมู่นกตังหลายก็มาอาศัย สรรพสัตว์ตังหลายก็มาอาศัย ผู้ตี้มีคุณธรรม สะอาดด้วยความดีความงามก็เหมือนเดียวกั๋น ก็จะเป๋นตี้เปิ้งของคนตังหลาย ฝูงนกย่อมบินเข้าสู่ ฝูงเนื้อก็ย่อมเข้าหาเนื้อ ผู้เปี่ยมด้วยความดี มีความสะอาดบริสุทธิ์ ก็ย่อมเข้าไปสู่ในกลุ่มของผู้ตี้มีความดี ผู้ตี้มีความสะอาดบริสุทธิ์ ญาติโยมตังหลาย ความเป๋นผู้สะอาด นะ ด้วยความดีเนี่ย องค์พระสัมมาสัมพุทธเจ้าในตางพระพุทธศาสนา เปิ้นได้กล่าวไว้ว่า คนดีย่อมไปหาคนดี คบกับคนดี ครั้งเมื่อองค์พระสัมมาสัมพุทธเจ้าของเฮาประทับอยู่ตี้วัดพระเจตวัน พระองค์ได้ปรารภถึงอนาถปิณฑิกเศรษฐี ตั้งแต่ตี้เปิ้นดำรงอยู่ในโสดาบัน เป๋นอริยบุคคลจั้นต้น เปิ้นมีศีลห้าเป๋นปกติ บ่เกยขาดแม้แต่ข้อเดียว แม้ภรรยาบุตรธิดา คนใจ๊ตังหลายตึงหมดของเปิ้น ก็ปากั๋นตั้งอยู่ในศีลห้าบ่ขาด เรื่องราวของเปิ้นก็เป๋นตี้โจทย์ เป๋นตี้โจทย์ขาน เป๋นตี้อนุโมทนา ศรัทธาญาติโยม วันนึ่ง ภิกษุได้นำเรื่องนี้ไปสนทนาธรรมกั๋นตี้ธรรมสภา เมื่อองค์พระสัมมาสัมพุทธเจ้าพระองค์ได้ฟังอย่างอั้น พระองค์ก็ตรัสว่า ภิกษุตังหลาย บ่ใจ้มีก้าจาตินี้เต้าอั้นเน่อ ตี้อนาถปิณฑิกเศรษฐีเปิ้นปฏิบัติ แม้โบราณบัณฑิตตังหลาย ก็เป๋นผู้ตี้สะอาด แล้วก็มีหมู่บริวารเป๋นผู้ตี้สะอาดเหมือนกั๋น จากนั้นพุทธองค์ก็ทรงนำเรื่องราวในอดีตมาเล่า มาเล่าว่าดังต่อไปนี้ จาตินึ่งโพธิสัตว์เจ้าเกิดเป๋นเศรษฐี อาศัยอยู่ในเมืองปาราณสี เป๋นผู้ตี้มีจิตใจ๋งามดี ฮักในก๋านสร้างบุญสร้างกุศล ฮักในก๋านบำเพ็งบารมี นะ เปิ้นหื้อตานบ่ขาดแม้แต่วันเดียว วันไหนตี้บ่ได้หื้อตาน วันนั้นก็เป๋นว่ายังบ่กิ๋นข้าวเตื้อ นะ เป๋นผู้ตี้มีจิตใจ๋ฮักในก๋านหื้อตาน บ่เต้าแต่นั้นก็ฝักใฝ่ในก๋านฮักษาศีล ศีลของเปิ้นนี่บริสุทธิ์ ศรัทธาญาติโยม บ่ด่างพร้อย บ่มีตำหนิแม้แต่น้อย เมื่อเถิงวันอุโบสถ เปิ้นก็ตั้งใจ๋ฮักษาอุโบสถศีล ความดีความงามหมู่นี้ก็เลยเยียะหื้อภรรยา บุตรธิดา แล้วก็ข้าทาสบริวาร ประพฤติเหมือนเดียวกั๋นกับเปิ้น เยียะหื้อเหล่าบรรดามนุษย์เตวดาตังหลายก็ชื่นชมอนุโมทนาสาธุ เป๋นตี้ฮู้จักกั๋นทั่วไปว่าต้านเศรษฐี เป๋นผู้ตี้สะอาดด้วยศีลด้วยความดี แม้บริวารของเปิ้นก็สะอาดด้วยความดี นะ วันนึ่งต้านเศรษฐีกึ๊ดว่า ถ้าหากใผเป๋นผู้ตี้มีความสะอาดเป๋นปกติเข้ามาหาเฮา ก๋านตี้จะหื้อตี้นั่งตี้นอนแก่เขาคนนั้น บ่เป๋นก๋านสมควร ควรตี้จะตระเตรียมตี้นั่งตี้นอน ตี้ยังบ่มีผู้ใดใจ๊ หื้อกับคนนั้น หมายเถิงว่า บ่เอาของเก่าหื้อนั้น ควรจะตระเตรียมของใหม่หื้อ เมื่อกึ๊ดอย่างอั้นแล้ว ญาติโยมตังหลาย เปิ้นก็ได้จัดตี้นอนตี้นั่งหื้อเหมาะสม ครั้งนั้นมีเตวดาอยู่สองต๋น เทพธิดาสององค์ ก็คือธิดาของท้าววิรูปักษ์มหาราช มีด้วยกั๋น 13 ผูกจ้ะ จื้ออาตมาภาพ กาลกัณณี ได้เขียนไว้ บางทีก็จะมาอ่านหื้ออี่ป้ออี่แม่ได้ฟัง ทั้งสำนวนก๋านเตสน์ สำเนียงตังเจียโฮม ลำปาง ก๋านเตสน์ธรรมนี่จะบ่เหมือนกั๋นนะ อี่ป้ออี่แม่ ตังลำปางเฮานี่เปิ้นฮ้องระบำปู่จุมดวง ตังสายก๋างนะ ถ้าตังสายตังเหนือ เมืองปานวังเหนือเนี่ยเปิ้นฮ้องว่า ระบำนาวล่องโขง มันจะว่าไปย้วย ย้วย ย้วย เหมือนนาวล่องน้ำปะลก ปะลก เนี่ย ถ้าเจียงใหม่เปิ้นก็ทำนอง เปิ้นจะเป๋นทำนองเป่าก๋วยใบเนาะ นะ เป่าก๋วยใบเปิ้นอิ้วเสียงขึ้นเสียง ตังเมืองน่านเมืองแป้เปิ้นนกเขาเหิน หรือว่าจ๊างข้ามโต่ง มันจะบ่เหมือนกั๋นนะ อี่ป้ออี่แม่นะ ก๋านขึ้นนะโมก็ยังบ่เหมือนกั๋น แต่ละพื้นตี้ เพราะว่าสำเนียงก๋านอู้ก๋านจ๋าอาจจะบ่เหมือนกั๋น อาตมาภาพจะเอามาเปรียบเทียบหื้อฟังเนาะ อาจจะบ่เหมือนเหียตึงหมดนะ อาจจะบ่เหมือนเหียตึงหมด อี่ป้ออี่แม่ลองฟังก่อ อันนี้สาธิตหื้อฟังก่อนเนาะ ถ้าระบำตังลำปาง ถ้าทำนองตังลำปาง ตุ๊เจ้าพระนาย พระเจ้าพระสงฆ์เปิ้นเตสน์ก็จะเป๋นทำนองลำปาง สมมุติว่าเปิ้นขึ้นนะโม ไอ้เนาะ อาตมาภาพจะขึ้นแค่นะโมหื้อฟังก่อน ถ้าตังลำปาง เปิ้นฮ้องว่าปู่จุมดวง แต่ของอาตมาภาพนี่เป๋นนาวล่องโขง ลองฟังนะโมเหียก่อน อี่ป้ออี่แม่จะได้ฟังและเปรียบเทียบว่ามันจะเหมือนกั๋นมากน้อยปานใดเนาะ สมมุติว่าถ้าตังลำปางเปิ้นเตสน์นี่เปิ้นจะว่าโวยหน่อย เปิ้นจะว่าโวย เปิ้นจะเต้นเสียงกระตกกระตัก กระตกกระตัก เอียดไป เป๋นระบำตังลำปาง สมมุติว่าถ้าขึ้นนะโม ไอ้เนาะ อี่ป้ออี่แม่ลองฟังก่อนเนาะ นะโม อะระหะโต สัมมาสัมพุทธัสสะ อันนี้คือทำนอง ตังลำปาง อี่ป้ออี่แม่ ตังลำปางเขาจะคุ้นหู ตังลำปางเขาจะคุ้นหูทำนองจาอี้ ถ้าว่าเป๋นตังสายละปูนเจียงใหม่ เปิ้นจะเสียงเปิ้นก็จะขึ้นสูง แต่อาตมาภาพจะเอามาเปรียบเทียบหื้อฟังผ่อ อาจจะบ่เหมือน 100% ได้ อี่ป้ออี่แม่เนาะ ถ้าเจียงใหม่เปิ้นก็ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ ประมาณจาอี้ อี่ป้ออี่แม่ ถ้าเป๋นเจียงใหม่ เอาเปิ้นจะยาน แล้วก็จ้า อันนั้นเปิ้นจะเน้นในคอ อันนี้คือระบำก๋านเดินจะเหมือนกั๋น ถ้าเมืองน่านเมืองแป้เปิ้นก็จะไปแหมลายนึ่ง อี่ป้ออี่แม่นะ ถ้าเป๋นเมืองน่านเมืองแป้ เปิ้นฮ้องระบำจ้างคำตง จ้างคำตงเปิ้นจะว่าแหมทำนองนึ่ง อันเนี้ยคือว่าก๋านเฮาฟังธรรมบางตี้ไปฟังไปเตสน์อาจจะเหมือนกั๋นนะ เพราะว่าในสำเนียงก๋านอู้ภาคเหนือเฮานี่บ่เหมือนกั๋นอยู่แล้ว ถ้าเป๋นตางเมืองน่านเมืองแป้เนี่ยเปิ้นประมาณได้ว่า อี่ป้ออี่แม่ลองฟังผ่อเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เปิ้นฮ้องระบำจ้างคำตงนะ หรือว่าเป้าก๋วยใบ มันเป๋นของแต่ละท้องถิ่น แต่ของอาตมาภาพเนี่ยจะเป๋นตางสายลำปาง อี่ป้ออี่แม่ได้ฟัง อาตมาภาพจะยกเอาธรรมจื้อว่าจันตคาปูจี ผูกตี้นึ่ง เอามาเตสน์หื้ออี่ป้ออี่แม่ฟัง มันมี 13 ผูกตวยกั๋น อาตมาภาพ เพราะว่านึ่งเป๋นค่าวอาตมาภาพก็ได้เตสน์ออกอากาศไปละ จัดออกอากาศไปหลายครั้ง อย่างประจ๋ำประจ๋ำ เตสน์บรรยายอย่างอี่ป้ออี่แม่ได้ฟัง ก็เป๋นประจ๋ำประจ๋ำตี้ได้ฟังกั๋น เฮามาฟังสำเนียงเสียงเตสน์แบบทำนองลำปาง แจ้ห่มสายเหนือนะ ลำปางสายเหนือ อี่ป้ออี่แม่ลองฟังผ่อเน่อ เรื่องเจ้าจันตคาปูจี กำพร้าจันตคาปูจี เป๋นอย่างใดอี่ป้ออี่แม่ลองฟังกั๋นเนาะ จะขึ้นนะโมหื้อฟังหื้อก่อนเนาะ อันนี้ทำนองของอาตมาภาพ อันนี้บทประพันธ์ตี้แต่งคนเดียวนะ อันนี้เป๋นเนื้อธรรมกำสอน อี่ป้ออี่แม่ลองฟังผ่อเน่อ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ เอวังเม สุตัง เอกัง สะมะยัง ภะคะวา สาวัตถิยัง เจตะวันเน วิหะรันโต ภิกขุนัง อะกะถัง อารัมภะ อิมัง จาตะกัง กะเถสี สาธะโว ดูรา สัปปุริสะตังหลาย ตังญิงจายปะปู อันนั่งอยู่สถานในอารามขวางแก้ว ใจ๋ผ่องแผ้วดีงาม จิเตียนต๋ามธูปไต้ ยกมือไหว้ฟังธรรม ใจ๋น้อมนำก้มเกล้า ปากั๋นเข้าวิหาร ตังเวียกก๋านน้อยใหญ่ ปงละไว้เป๋นคราว แป๋งใจ๋ขาวสะอาดมาสันนิบาต ฟังธรรมเปื้อจักนำเข้าใก้ มีนิพพานได้เป๋นหมาย คนตังหลายจู๋ใฝ่พร่ำฮู้สงสาร ย่อมเตียวตางหื้อได้ ตานศีลภาวนาไว้เป๋นมรรคา อันตางใหญ่จักป๊นได้ตางผ่าน คือนิพพานเวียงแก้ว ไปรอดแล้วตี้ผะเสริฐ เว้นก๋านเกิดแก่เจ็บต๋าย คนตังหลายใค่ฝากหื้อป๊นจากสงสาร ควรหมั่นหานตั้งบาป หื้อหมั่นหาบตังบุญ จักเกื้อหนุนตั๋วเก่าตั๋ว เอาตั๋วเข้าเมืองฟ้า ฝนจะไออะ เอาตั๋วเข้าเมืองฟ้าจากโลกละสงสารแลนา เดี๋ยวจะเข้าสู่เนื้อหาธรรม กิลกัสสมิง สมะเย กาละคาบนึ่ง อันพระพุทธเจ้าแห่งเฮาผงสำราญยังอยู่ในแก้วกูกุฏิ ในแก้วกูกุฏิอันมีในป่าเจตวันนาอาราม ยะถา มีเมื่อใดดังอั้น ตถา ในกาละยามนั้นยังมีภิกขุเจ้าตังหลายต๋นเป๋นสายอริยะจาติมาสันนิบาตฟังธรรม ปากั๋นนำมวลหมู่เข้ามาสู่สถานสาจา ซึ่งกั๋นไปมาว่าคนเฮาราเกิดมาได้ ย่อมมีป้อแม่ไว้ฮักษา บางคนเกิดมากำเนิดตี้ประเสริฐสุขบาน สุขาพ่องเกิดมาตี้ตุ๊กข์ยาก เกิดมาหากตางตุ๊กข์ผานบ่เหมือนกั๋นสักผู้ พ่องได้อยู่กับปิตามารดาป้อแม่ พ่องมีแต่ป้อยหลีกหนี ย่อมจักมีบังเกิดความตุ๊กข์โศกเววา องค์พุทธาตี้ไวทรงฮู้ได้โสตญาณ ก็เสด็จกั๋นยัวริญาติมาสู่อาสาสนา มีภิกขุนามวลหมู่ได้พร่ำฮู้เล็งหัน ปากั๋นหยุดยั้งไว้พระหน่อไทยมุนี จึงไขว่าตี้ข้าอู่แก้วว่า ต้านหันเฮาแล้วดักไว้ เฮามาจวนใส่ลงธรรม ต้านจักปากั๋นบ่ปากมีความหากสันใด ต้านจุ่งไขกล่าวถ้อยหื้อเป่งป้อยแลนา เฮาจะว่าเป๋นเกิ่ง อธิบายเป๋นเกิ่ง อี่ป้ออี่แม่เนาะ ปางเมื่อพระพุทธองค์ทรงสถิตสำราญอยู่ในป่าเจตวันนอาราม ครั้งนั้นยังมีภิกขุเจ้าตังหลาย ปากั๋นมานั่งยายรอฟังธรรมองค์สัมมาสัมพุทธเจ้า ขนาดรอตี้ฟังธรรมก็มาอู้กั๋น อย่างเปิ้นอย่างเฮาเนี่ย คนเฒ่าคนแก่มาในวัดนาในวา มาในอารามก็อู้เรื่องนั้นเรื่องนี้ ภิกขุเจ้าโดยพระภิกษุสงฆ์ตังหลายก็อู้กั๋น เออ คนเฮานี่แปลก บางคนเกิดมามีป้อ แหม บางคนเกิดมามีแม่ บางคนเกิดมามีตึงป้อตึงแม่ แต่เปิ้นบ่เลี้ยงดู บางคนก็เกิดมาตี้ตุ๊กข์ตี้ยาก บางคนก็เกิดมาตี้ อนาถา คนบางคนเกิดมาตี้กั้นตี้อยาก บางคนก็เกิดมาตี้ร่ำตี้รวย มันจะเป๋นด้วยเหตุสันใดจา พระภิกษุตังหลายก็อู้กั๋น ในขณะตี้อู้กั๋น พระพุทธองค์ก็ลงจากคันธกุฏิ ลงจากกุฏิลงมา เมื่อพระสาวกตังหลายหันพระศาสดามาจวนใส่ ก็ดักปากไว้บ่ปาก จากตี้อู้กั๋นเลยบ่อู้ เงียบปากไว้ พระพุทธเจ้าก็เลยถามว่า อ้าว พระภิกษุตังหลาย อันเป๋นสายอริยจาติ มาสันนิบาตฟังธรรมเนี่ย มาตวยกั๋นมวลหมู่ เต้าว่าอู้กั๋นอยู่ใจ้ๆ หันมาเฮาจวนใส่ หรือว่าหันเข้ามา หันเข้ามานั่งในอาสนะ หันเฮามานั่งในแต้นบัลลังก์นี้แล้ว ต้านอย่ามาฮับปากอู้ อู้มาเต๊อะ ใค่ฮู้เรื่องใด ใค่ถามเรื่องใด ใค่ถามเรื่องใด ใค่ฮู้เรื่องใด ข้าจะไขหื้อฟัง ข้าจะไขหื้อฟัง เมื่อเขาตังหลายอู้ เมื่อพระพุทธเจ้าได้อู้อย่างอั้นปุ๊บ เขาตังหลายก็มีภิกษุคนนึ่งได้ไขขะอุบ หรือว่าไขปากถามพระพุทธเจ้าว่า ตัสมิง คาเน ในขณะนั้น เหล่าภิกขุเจ้าตังหลายก็ขานไขแต่เก๊า อันใดเล่าจะถามว่า จะโดยกำงาม น้อมไหว้พระหน่อไท้มุนี ก็ไขว่าจีขะอบแก้ว ขะอบก็คือปาก ว่าปางเมื่อจาติก่อนแล้วมีมา ข้าพุทธาตี้ไว้ก็บังเกิดได้ตุ๊กข์พลัน มีกรรมอันลำบาก ได้หื้อพรากจากมารดา ย้อนตุ๊กขาอยากกั๋น ตังข้าวน้ำหมองขี้ ถูกขับหนีไก๋จาก ป้อแม่หากหลับต๋าไล่ออกจากเกหาแห่งห้อง สองปี้น้องนั้นแลนา พระพุทธาตี้ไว้เต้าดักปากไว้บ่ปาก ไขวิบากปางหลังถัดต่อนั้นยังไปนา เหล่าภิกขุก็ทาดาฟัง จึงยกมือต๋าม มือกราบขอพระหากคุณนาได้ ขีญาหื้อแจ้งได้เตื่อมแทง พญาหายสังกามืดบอด จักไขรอดเนรปาน ขอพระทรงญาณตี้ไว้จุ่งไขได้บรรยายเตสนาฝ่ายโผด หื้อบังเกิดดวงต๋าภิกขุจะกล่าวร้องขอนอบน้อมวันตา เนี่ย ก็เลยอู้กั๋นอยู่ขนาดนั้น พระพุทธเจ้าว่า โอ้ ไปว่าก้าคนอื่นยัง เกิดมาตี้บ่มีป้อบ่มีแม่ เกิดมาตุ๊กข์เกิดมายาก ข้าเนี่ย ตถาคตะหรือองค์ตถาคตเนี่ย ปางจาตินึ่งข้าเกิดมา ยังโดนป้อโดนแม่ขับไล่จ๋ำหนีโล ข้าได้ไขวิบากปางหลัง ข้าก่ำจะเกิดมาจาตินี้จาติเดียว ก็เลยบ่ปาก ภิกขุตังหลายว่าขอองค์สัมมาสัมพุทธเจ้า เตสน์เตสนาธรรมหื้อข้าได้ฟังจิ่มเต๊อะ ว่าปางปี้พระองค์ได้เกิดเป๋นพระโพธิสัตว์ ปางนั้นได้เกิดเป๋นใผ ตุ๊กข์อย่างใด ยากอย่างใด ขอพระสมสายปิ่นเกล้า พระจอมเหง้ามุนี บอกกำดีอดีตจาติ ข้าจะอภิวาทตั้งโสตะรอฟัง แง่ กำนั้นพระพุทธเจ้าก็เลยบอกว่า เออ ข้าจะเล่าหื้อฟังเน่อ เนี่ย หาวันต๋าองค์พระพุทธาตี้ไว้ก็จักไขต๋ามกล่าวอันนิทานเก่าปางหลัง พระทรงธรรมเล่าแก่สันนี้แต๊แลนา อดีตาในกาละเมินมาแล้วเล่า ยังมีเมืองเจ้าจ๋ำปาเป๋นนคราอันใหญ่กว้าง มีเมืองจ๋ำปาเป๋นนคราอันใหญ่ ยันใหญ่กว้างมีคนอยู่สร้างอาศัย เป๋นเวียงใจ๋ประเทศ มีเขตบ้านขามา ฝูงประชาใหญ่น้อย ได้จื้นจ้อยอยู่กิ๋นเป๋นอาจีน บ่ขาดบ่อดกั้นอยากอันใด จาวไพไตจู๋ผู้ ต่างจื้นสุขคืนวัน ข้าวน้ำป๋าอาหารบ่กั้น สุขเสพสร้างตังดี สายนาตีแม่น้ำก็ไหลลำเย็นใจ๋ มีเมืองจ๋ำป๋า เมื่อเมืองนั้นจื้อว่าเมืองจ๋ำป๋า ครั้งเมื่อองค์สัมมาสัมพุทธเจ้าจะลงมาเกิด เมืองนั้นอุดมสมบูรณ์ สุขสบายเย็น น้ำไหลกู้ทิศกู้ด้าน ต๋ามบ้านคาวา คนก็ออกหาป๋าหากิ๋น เป๋นอาจีนบ่ขาด คนประชาราษฎร์ก็สู่สุขเย็นใจ๋ น้ำวังใสสะอาด เล่นตกแตก ตี๋ฟองบ้านเมือง ย้ายกองเป๋นตลาด ปิดจะเข้าก้านั้นงามดี บ่มีแมงขีเพียงบงเขียวสุดลง งามต๋าต๋ามขามาน้อยใหญ่ จาวไพไตนั้นสุขบ้าน บ่มีคนผ่านกั๋นอยาก จาวไพพระประชาราษฎร์สุขใจ๋ อยู่กั๋นไปพร้อมหน้าคน ต๋ามจาใจ๋หาญคนสามัญเหี้ยมโหด บ่เกยบังเกิดมีมา เมืองจ๋ำป๋าเอกอ้าง คนอยู่สร้างเป๋นสายฝูงญิงจายใหญ่น้อย สุขจื้นจ้อยบานใจ๋แลนา นาครานั้นเล่าอันว่าเจ้า อันว่าเมืองเจ้าจ๋ำป๋า ยังมีเคหาตูบน้อยเป๋นตูบห้อยไปนา ในแคว้นจ๋ำป๋านั้น เจ้าเมืองอยู่สุขสบายเย็นใจ๋กั๋นบ่ขาด ประชาราษฎร์เย็นใจ๋ เต้าว่ามีตูบน้อยหลังนึ่งอยู่ป๋ายนา หรือว่าท้ายหมู่บ้าน หรือว่าใต้หมู่บ้าน เป๋นตูบน้อยอยู่หั้น เป๋นตูบน้อยไปนา ยังมีสองขาเมียผัวเขา มาเอาตั๋วอยู่กิ๋น สร้างเต้าว่าฮับจ้างหากิ๋นเลี้ยงจีวิตบ่ขาด อยู่กั๋นหากเมินมา บ่มีบุตตาลูกเต้าดา จะแก่เฒ่าชรารัตติยา ยังมีสองผัวเมียแก่เฒ่า เฝ้าอยู่ปายตูบปายนา เวลาก็ล่วงมาประมาณ 30-40 ปี๋ อยู่กั๋นมาบ่มีลูกมีเต้า ในคืนนั้นรัตติยา ในก๋างคืนนั้นจะเกิดอะหยังขึ้น รัตติยาในก๋างคืนนั้นเล่าอันว่านางหน่อเนาเขาดานอนทิพพจรอันมีอยู่ในแก้วกู่ตูบน้อย นางก็ม้อยฝันหันอัศจรรย์แต๊หลากปูนดีหากตกใจ๋ นางฝันไปแต๊เล่าว่าสุริยะเจ้าดวงใหญ่ หกราหูไหลกาบกั๋ว เป๋าเปิบจั่วคบกิ๋น นางเมาวินประหลาดมืดไปทั่วหากปารา นางก็มาสะดุ้งตื่นอันบ่จื้นกำพันทัดต่อวันไปนา นางหน่อลาใส่ใจ๋ก็ บังเกิดมีในแห่งห้องคำพระต้องประมาณ ผู้เป๋นเมียนอนอยู่ในรัตติยากลางคืนนั้น เป๋นตูบน้อยนอนไปละฝันหันว่ามีราหูดวงใหญ่มาขวับดวงสุริยะ เมียนเป๋นคือว่าจะข้านตื้อตะวัน เอเตอร์เนาะ จะข้านตื้อตะวัน หรือว่าราหูกิ๋นเดือน กิ๋นตะวัน นางก็สะดุ้งตื่น พะลดพะเล็ดลุก โอ้ ตั้งแต่หั้นมานางก็เลยมีต๊อง แปลกต๊อง ลูกคนนี้อายุพอปันเอี้ย จู่ๆ ก็มีประมาณมีต้อง กำพร้านางก็เริ่มใหญ่ขึ้นมา กำพร้าแห่งต้องประมาณ มีใจ๋บานจื้นสู นางพร่ำฮู้เปิงใจ๋ อาก๋านสันใดแสบร้อน บ่หื้อต้องกายา กั๋วจับบุตต๋าแสบไหม้ นางใจ๋ใส่แลดูก้อย อุ้มชู้บ่ไกล จ๋นมาไขว่เติงยาม 9 เดือนดังมาจอด นางจักคลอดบุตต๋า ในละกาละยามนั้น พระอาทิตย์ตั้งบนหัว นางก็มัวโศกต้อง เจ็บปวดท้องวอนคราง ลมกำมสวาทก็มาถูกต้อง จักเกิดลูกบุตต๋า ส่วนอันสามีกาแห่งเจ้า ก็ฮกวิ่งเต้นเล่า จ้วยแก้ไปหาหมอตำแย แม่จ้างมาจ้วยกำบุตต๋า ภริยาแห่งเจ้ากาลา ยามนั้นเล่ามีมาพระสุริยา ก๋างจ้องฮ้อนเปียงฮ้อน ยามเตี้ยงราหูเคียนมาจร ลับตี้กั๋นตอนพระอาทิตย์ดวงใหญ่บังเกิดมืดไขว่ปาลา เหมือนหลับต๋ามืดกุมดำ มืดคุ้มตั๋วตังเมือง มาฟังเสียงคนร้องเป่าเอิ้นก้องเล่าหากั๋น เสียงเนืองนั้นอึ้งมีหกฟ้องหกไปต่อยตี๋ก๋องหลวง คนตังปวงเดือดเจ้า หมู่เฒ่าเฒ่าแล้วลามตี๋กะลกกั๋นเป่าเอิ้น ร้องสะสนจ้วยกั๋น ราหูมันตั๋วใหญ่ หื้อมันไปถอยหนี ความมืดมีมาไขว่ฝูงไฟไต้อึ้งอ่าง สัตว์ตังหลายมันฟ้าวฟัง นกบินต่ำเข้าหา กอนไก่เตียวจรหนีไป งัวควายง่ายหาแหล่ง สุริยาแห่งตะวัน ราหูงำบังไว้มืดไปไขว่ติสา ฝูงจาวประจาเมืองจ๋ำปาปกเป่าว่ากบเฒ่ากิ๋นตะวันก็มีหั้นกาแลนา ปางเมื่อลูกคนแรกของนางได้เกิดประสูติในวังนั้น เจ็บต๊องอ้อยอ้อยอ้อย ผู้เป๋นผัวก็ไปฮ้องเอาหมอตำแยแม่จ้างโล่นเข้าฟั่งมาหา ฝาเวอฝาวาตังน้ำ เอ้ย อุ้มเจ้าหน่อจั้นนะ ผู้เป๋นเมีย นางก็มาประเสริฐ ประสูติลูกคลอดลูกในขณะนั้น จากตี้ตะวันยามเตี้ยง อี่ป้ออี่แม่มืดมาวึด วึด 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 ปิดบังสุริยะ เป๋นราหูเฒ่า ราหูใหญ่มาอมเดือน อมตะวันไว้ ลูกตึงไอตึงจ๋าม อี่ป้ออี่แม่ เป๋นภูมิแพ้นี่ อันมันตึงลำบากใจ๋หน่อยเนาะ มืดตะวัน ไก่ก็อยู่ปอฮกหากอน งัวควายก็ปอง่อยหาแหล่ง นกน้อยบินเข้าหาฮ้างจอแจจอแจ ยามก๋างวันเตี้ยงแต๊ๆ คนก็ไปตี๋กะลกปกเป่า เออ จ้วยกั๋นเน่อ จ้วยกั๋นเน่อ กบกิ๋นตะวัน นี่คนแต่ก่อนนะ บางพ่องก็ไปตบต๊องงัวต๊องควาย หันแล้วใค่หื้อแพ่ พ่องก็ไปต่อยเล้าไก่เล้าหมู แพ่ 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 หันแล้ว พ่องก็ไปเต่า เอาไปต่อยอันกระเป๋า ตบกระเป๋าตังค์มัน แพ่เน่อ แพ่เน่อ อีหลวงพ่องก็ไปต่อยเก๊าไม้เก๊าต้นไม้ต้นตอกเนาะ ก็เป๋นความเจื้อเจ้าอั้น สัตว์ก็ปอง่อยเข้ามา เป๋นว่าเจ้าสุริยะได้มาเกิดในครั้งนั้นเน่อ เจ้าสุริยะเป๋นลูกคนแรกหั้นแหละนาเนี่ย อันถาในกาละยามนั้น สองเจียงจันทร์ผัวเมีย ผัวมีใจ๋กั๋วไหวหวั่น นางเมียนั้นก็ฟ้าสูติก๋ำเนิดลูกเป๋นจาย เจ้าบุญผายงามแง่ เจ้าบุญผายงามแง่ พดออกต๊องแม่แต่ในครรภ์ แสงต๋าวันส่องแจ้ง กำนั้นกับแจ้งตะวันปิ๊กมาแจ้งเหมือนเดิม ต๊องฟ้าแห่งปาลา ก็ส่วงต๋าเหมือนเก่า โคนโหเล่า เนืองนั้นไก่ปอขันขะแต แดดแซ่แลไปบน ความโกลาหลยังจอด ยามเมื่อเจ้าขอดออกมา กำนั้นเหมือนกับแจ้งเจ๊าแหมวันนึ่ง ไก่ก็ปอขันคลาแกแล เพราะว่ามันมืดกำเดียว แล้วก็เป่งกำเดียวเนาะ ไก่ก็บ่ฟั่ง ไก่นึกว่าแจ้งเจ๊า แต่ว่าเป๋นตะวัน กบกิ๋นตะวันหวานๆ นะ เจื้อออกคลอดสายต๋า โกลาเมื่อออกมาส่องสายต๋าป้อแม่ เจ้านั้นใส่จื้อว่าเจ้าสุริยะ ขาดหมดสะอาดใส สีสมบูรณ์ดี ล้วนถ้วนงาม แลบล้วนโสภา เลยใส่จื้อว่าเจ้าสุริยะกุมาร ลักษณะงามอาจเป๋นเจื้อจาติคนจายสอง ใส่ใจ๋ป้อแม่ฮักเจ้าแต่บุตตาอันเกิดมา ลูกน้อยงามจื้นจ้อยกวนอำ เฝ้าติดต๋ามบ่ขาด เขานำพรากพูนจา สิเนหารักขอดฮัก เจ้ายอดใสใจ๋บ่หื้อไก๋ละห่าง ป้อแม่ฮักปันแก้วต๋า เจ้าสุริยะก็เติบใหญ่ สองป้อแม่ใฝ่เกิดฝัน ฮักจอมขวัญลูกเต้าทุกค่ำเจ๊า แลดูจ้วยอุ้มสูบ่ยั้ง จ๋นเจ้านั้นเจริญวัย 3 ปี๋ไขว่เติงตัน เจ้าสุริยะเกิดมาได้ 3 ปี๋แฮ ส่วนองค์คำแม่เจ้าก็ปามันเล่าแหมหนหน่อ ตัดสับปนจักมาบังเกิดเอาก๋ำเนิดเป๋นโพธิสัตว์ต๋า กำนั้นหน่อโพธิสัตว์จะได้มาหื้อก๋ำเนิดเกิดมาในโลกมนุษย์ เพื่อจะมาสร้างปารมีในครั้งนั้น หน่อโพธิสัตว์อันเป๋นน้องก็เข้ามาสู่ต๊องของนางทุกขตะ เข้ามาสู่ต๊องนางทุกขตะ ยามเวลานั้นเนี่ย รัตติยาในก๋างคืนนั้น เล่าตั๋วแม่เจ้าก็นิมิตกำผันว่า พระจันทร์ดวงใหญ่ ส่องเขาแสลงงามต๋า ราหูมากับกั๊วปิดบังอ้าปากอม พระจันทร์มนมืดบอดบ่แจ้ง จอดลงมานางก็วิวาสะดุ้งตื่น สติฟุ้งบ่จื้นกำฝันอยู่เมินบ่นานนั้นเล่า ต๊องแห่งแม่เจ้าก็โก๋มนางผาลมจื้นจมบังเกิด มีคำพระประเสริฐเต๋มแก่ นางก็มามานแหมครั้งนึ่ง ฝันครั้งนี้ว่าฝันว่าจะข้าน หรือว่าหันกบมากิ๋นเดือน ยามปี๋อ้ายเกิดน่ะ กบมากิ๋นตะวัน 9 เดือนแผ่มาเถิง ท้องบุญสนองค่อยจอด ก็ได้คลอดบุตตาคือหน่อ โหดท่านางเก่าโพธิสัตว์เจ้าลงมา ยามพระจันตาส่องแจ้ง พระจันทร์แท่งและเล็งเป๋นเดือนเป่งสะอาดส่องแสงฟาดลงมา แม่มารดาแห่งเจ้าเจ็บต๊องเล่าเววนหนอ ตัดนาสะพลก็ก๋ำเนิดดวงพระจันทร์ก็เกิดมืดตันตา ราหูมากับกั๊ว ปี๋อ้ายเกิดในดวงจันทร์ ดวงพระอาทิตย์มืด อันนี้จากตี้เดือนเป่งแจ้งสลุ่มสลิ่มหมอกหันตั๋วกั๋นวุ่นวาย ราหูก็มากราบมากลัวหันว่า ราหูมากราบกลัวมืดไปทั่วตังบน พระจันทร์มนมืดบอดเจ้าละก็คอด กำเดียวโสมสะหลิวน้องน้อยงามจื่นจ้อย ฝ่ายฝันพระดวงจันทร์นาตี้มืดก็บังเกิด แจ้งใสละสะหลีนงไว้แม่เจ้าเลยใส่เล่าจื้อปานว่าเจ้าจันทราชดูวิราชบาง ดูวิราชผิวบางเหมือนพระจันทร์งามส่องแจ้ง งามจุแห่งมีวันเหมือนพระจันทร์อยู่ฟ้าเจ้าว่าหนอลาใสใจ๋ บ่มีอันใดป้อแม่ก็หามาแผ่มาตำสุขทำล้านใจ๋จะอยู่พร้อมหน้าจุมกั๋นสี่องค์คำป้อแม่ ลูกจิตแผ่ผูกนำหน้าเซาะแสวงหาเลี้ยงใส่ตังหน่วยไม้หัวมันปอกิ๋นกั๋นตังเข้าป้อแม่เจ้าใส่ใจ๋ ออกแสวงไปฮับจ้างหาข้าวนั้นมาเลี้ยงสองลูกน้อยข้าคอยฮักปานดวงต๋า เมืองจ๋ำปา เมืองจ๋ำปากว้างใหญ่คนก็เซาะใซ้หากิ๋น เป๋นอาจินคำเจ้าบ่มีความโศกเศร้าหมองฝัน เป๋นนิจนัจก๋านบ่ขาดละบ่มีพยาธิเบียนขีหนอหมู่นี้ตี้ไหว้เจ้าละก็ใหญ่ตันต๋าหกวาสามาควาย พร้อมปี๋อ้ายใจ๋เดียวสมสะเหลวสุริยะขาดอายุ อายุมาวาสา 9 ปี๋มาแต่ไทย น้องหล้าได้ 6 ขวบ ก็นั้นใหญ่มา ปี๋อ้ายได้ 9 ขวบ เจ้าก็ใหญ่มาตันสองจอมธรรมปี้น้อง บ่เดือดร้อนกั๋วก๋านจ้วยองค์คานสองเจ้าว่าป้อแม่เล่าสองขากั๋นได้จ๊าใหญ่น้อย สองยอดซอยบ่ย้านกั๋ว จ้วยหาหลัวหาบน้ำ จูจ้วยกำเบาแรงส่งร่มแป๋ง น้องนาฏตึงบ่หยาด ย้านก๋านจ้วยโทธรรมทุกอย่าง ป้อแม่นั้นฮักแป๋งเจ้า บุญแผงสองเจ้า ทุกกำเจ้า คืนวันก็มีหั้นนาแลนา นิติตัง ขียาสังวรณาวิเศษจ๋าฮ้องเหตุ เจ้าจันตะขากับเจ้าสุริยา ปี๋อ้ายบังเกิดมาในโลก จักมีความตุ๊กข์โศกสันใด ขอวงใย ผู้ปาก้อยอดอยู่ถ้าดาฟัง ผูกนี้ยังไปแจ้ง ก้อยฟังแทงตวยไปแลนา ก็บังคมสมเด็จ เสร็จแล้วต๋อนนี้ก่อนแล นี่ผูกตี้นึ่งจบไป อี่ป้ออี่แม่ อันนี้อาตมาภาพได้เขียนไว้ เรื่องจันตะขาปูจี สองปี้น้องได้เกิดมาในโลก มีความสุข ป้อแม่ก็ฮักเปียงต๋า ปี๋อ้ายได้ 9 วาสา น้องหล้าได้ 6 วาสา เป๋นสันใดยามเกิดมาแล้ว มีนิมิตอันดีก็คือสุริยะกับจันตะ เกิดไฟขึ้นมา แล้วจะเป๋นจั่งใดสันใดไป ก้อยฟังแถมวันนา อี่ป้ออี่แม่เน่อ ก้อยฟังแถมวันนา จะได้มาเล่ามาจ๋าหื้อฟัง เวลากะตันตะโกนมา อี่เนาะ วันนี้ได้ยินพระอาจ๋ารย์เสน่ห์กาหลงเตสน์ครั้งแรกนะ เตสน์แบบระบำทำนองเนาะ ก็เตียกับบรรยายพ่องกับข่าวพ่อง อันนี้เป๋นก๋านเตสน์เตสนาธรรมตี้อาตมาภาพได้เขียนไว้แต่งไว้ มีหลายร้อยกว่าเรื่อง กำขอป้อแม่ กำขอป้อแม่เจ็ดประก๋านก็มี ต๋ายแล้วไปไหนก็มี เป๋นธรรมก้อมมีปะเลอะ อี่ป้ออี่แม่เนาะ อานิสงส์ถุงข้าวด่วน อานิสงส์งานศพ สึนามิวิปโยค พระคุณป้อ พระคุณแม่ โอ้ ตั๊กอาตมาภาพได้เขียนได้แต่งไว้ ก็มีโอกาสวันหน้าวันต๋าจะมาเล่ามาเตสนาหื้ออี่ป้ออี่แม่ได้ฟัง ชั่วโมงนี้ได้อู้หื้ออี่ป้ออี่แม่ได้ฟังกั๋นไปก่อนเนาะ สาธุ เจริญพร โยมแม่พร ร้องแวงดัววัวแดง นมัสการเจ้าลูก สาธุ อี่แม่ สาธุ เจริญพร อันนี้เป๋นธรรมอี่แม่ ฮะ เออ แม่นละกะ เขาจะหลายทุกเรื่องนะ ฮะ นี่อยู่อะ อ้ายไปเซาะปูมา ได้กิ๋นเนี่ย น้องกิ๋นเมื่อ เออ นั่นน่ะกะ มันยังแบ่งหื้ออ้ายมันตวยอะ เออ นั่นน่ะ พ่อแม่มันได้กิ๋นตวยนะ นั่นน่ะกะ เดี๋ยวก่อยฟังกั๋นไปเนาะยายเนาะ อันนี้เป๋นธรรมเนาะ กู้เตื้อนี่เป๋นข่าว อันนี้เป๋นธรรม เออ เซาะปูมา แบ่งโตแบ่งมาแบ่ง เออ ให้ไปติ๊กๆ นั่นน่ะ สาธุเน่อ ยายเจริญพรเน่อ เจ้าอาจ๋ารย์ สาธุเน่อ เจ้า สาธุ สาธุ อ๋อ อันนี้ยายพรเนาะ ตังสันก๋ำแปง กับขาประจ๋ำ จั่งโทรมาเนาะ ขาประจ๋ำ 80 ป๋ายเหมือนกั๋นนะ คนเฒ่านี่นะ แข็งแรงอยู่ โทรศัพท์เป๋นอยู่ อี่ป้ออี่แม่ได้ฟังเนาะ ได้ฟังไป ข้างหน้าข้างต๋าก็จะได้ฟังกั๋นไปต่อเรื่อยๆ เนาะ ชั่วโมงแรก ชั่วโมงแรกได้ฟังกั๋นไป ว่าเป๋นอย่างใด อี่ป้ออี่แม่ก่อยฟังกั๋นไปแหมเน่อ เดี๋ยวชั่วโมงตี้สองก็จะเป๋นธรรมบรรยายเนาะ ถ้ามีใผเข้าแตนกับอาตมาภาพ ก็กวนลูกจะไอติ๊กๆ นะ กวนลูกจะไอติ๊กๆ นะ ช่วงนี้ก็บ่ได้ฟักเสียง เข้าแตนอาจ๋ารย์มหาสมศักดิ์พ่อง พระครูอภิวัฒน์พ่อง ก็นี่ฟังกั๋นไปอี่ป้ออี่แม่เนาะ สาธุเจริญพรเน่อ ท่านตี้ได้ฮับชมฮับฟัง พ่องกั๋นได้ฟัง พ่องกั๋นได้ฟังนะ สาธุเจริญพร โยมแม่สุคน เจ้า ท่าน ได้ฟังอยู่เน่อ อ๋อ สาธุเน่อโยมแม่เน่อ เจ้า เข้าใจ๋ดีม่วนดีเนาะ มันติดกั๋น เป๋นก๋ำลังใจ๋หื้อเน่อ ชัดเจนนะลูกนะ สาธุโยมแม่ เจ้า เจ้า สาธุเน่อ เนาะ ท่านเนาะ สาธุแม่ โอ้ ฝนพื้นเนาะ เจ้า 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 สาธุยายแก้ว เจ้า ผมได้ ฟังกั๋นเน่อ ได้โทรหากั๋นเมินแล้วเนาะ เจ้า โอ้ ได้ธรรมนี่ม่วนเน่อ ธรรมนี่นะ รับน้อง ทำนองอันนี้ม่วน เออ ทำนองเจโฮมนะ เออ ทำนองเจโฮมม่วนเน่อ มันไปเลี้ย เยอะ เยอะอยู่แม่ มันแต่ละตี้มันจะเหมือนกั๋นว่าเตะธรรมนะ แม่น แต่ละตี้ แม่น เตะธรรมเหมือนกั๋น แม่น แล้วแป้ไปแหมอย่าง เจียงใหม่ไปแหมอย่าง เจ้า ลำปางไปแหมอย่าง ลำปางเฮาไปแหมอย่าง ถ้าสายใต้ไปแหมอย่าง แม่น ลำปาง ลำปางนี่มันเร็ว ลำปางเฮาติดโวย ติดโวย ลำปางมันติดโวย เฮาปากโวยเนาะ เออ ปากโวย ปั๊บ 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 เออ เจโฮมนี่ม่วน เปิ้นไปเป๋นระยะ ระยะ ทำนองเปิ้นดีเด้อหมอ ดี เออ ทำ อันเปิ้นฮ้องมะนาวล่องของนี่แม่ ปันไปอย่างกับมะนาวไหลน้ำนี่ล่องป่องล่องม่องล่องไป เจ้า เจ้า เออ สาธุเน่อ แต่ว่านี่อย่ามาเจอกั๋นสักกำเนาะ ย้ายไปลูนก้า เออ ย้ายไปก่อนก้า ย้ายไปก่อน นี่ไปอัน ปอบ่ายมันตุ๊ปี้เก๋เปิ้นมาฮับ พอดีรถเอาไปซ่อม พอดีรถตุ๊ปี้เก๋ อ๋อ ก็ฟังไหนก็ได้ รอไหนก็มา ก็พอเที่ยงนั่นนะ ออกมา อ๋อ อันนี้ไปเถิงหั้น แม่นอะ ไปเถิงหั้น หิมบ่ายโมงเกิ่งพอดีเลยมา อ๋อ สงสัยไถ่สวนกั๋นเนาะ สวนตางกั๋นเนาะ ถ้าจะแม่น มันถ้าจะสวนทางกั๋น จ้ะ จ้ะ เหลืออัน ตู้อัน ใหม่วัดแม่กึ๊ยอยู่หั้นน่ะ นั่นน่ะ ไปตางใดหมู่มันนี่เขียวรายก๋านตอนนี้ก็หายแซ็บ ตุ๊ปี้เก๋ก็หายแซ็บนี่ เออ ไปตางใดหมดนะ ลบไปตางใด หัวหมู่นี่นะ ลบป๊ด ลบเป็ด อย่างกระต่ายลบหมาหมู่นี่ เออ เอาไหล่คือแกวะ แต่กะ ออกไหล่จะแก้วอะ เออ ออกรายก๋านไหล่คือแกไหนนี่ ไม่แซ่กิ้วค่อยนะ เออ ไม่แซ่กิ้วเขากำลัง ลบป๊ด ลบเป็ดเนาะ นั่นน่ะมา เจ้า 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 แม่เป๋นก๋ำลังใจ๋เน่อ สาธุมา เจ้า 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 อันนี้เป๋นเสียงของยายแก้วนะ นะ โยมแม่สุคน แล้วก็โยมแม่พรนะ มื้อนี้ถ้ากระเป๋าตังค์หนานี่ โทรมาบ่ขาด โทรมาก็เสี้ยงในป้ออีแม่เนาะ ก็หันใจ๋อยู่ มันก็เป๋นก๋านทักทายก็ดี มันก็เป๋นก๋านแจ้งลิงก์มาสักระยะ ระยะ เพราะว่าบางทีมันก็ขาดหายๆ เดี๋ยวผ่อชั่วโมงตี้สองจะหลุดก็บ่หลุดนะ บางเตื้อก็อู้ไปคนเดียวเป๋น 10 นาที 20 นาที เฮาไปฟังผ่อ เออ มีใผอู้ แต่ตั๋วอู้คนเดียวแอบ แอบ แอบ มันมีคนใผเกาะลิงก์สัญญาณ ลางเตื้อน้องนัทเปิ้นก็ติดงาน ลางเตื้อด็อกเตอร์แอมก็ติดงาน มันก็หันใจ๋ต่างคนต่างมีงาน อี่ป้ออี่แม่เนาะ พระอาจ๋ารย์พระครูอภิวัฒน์ก็จั่งโทรมาว่าอันลิงก์สัญญาณตางใด โลกไฟมาออกก้า อย่าง สาธุโยมแม่ นมัสก๋านเนาะ เออ บ่ขายของละก้าวันนี้ อ๋อ ขายแต่เจ๊าละเจ้า เออ บ่หนาวนะวันนี้ ในเวียงบ่หนาวนะแม่เนาะ โอ้ วันนี้หนาวกับหนาวแล้ว กะ โอ้ 2-3 วันก่อนนี่เน็ตนี่แม่ 2-3 วันก่อนนี่เน็ต โอ้ เน็ตแจ้ อยู่ในบ้านบ่ใส่ถุงเท้า สุมาเถิงบ่ใส่ถุงเท้า เหมือนกั๋นนี่แม่ อันอาตมาใส่หมดเลยแม่ ตึงถุงเท้า ถุงมือนะ เออ หมวกเมิกเลยตึ้มละ โอ้ เหลียผีบ้ากั๋นเนาะ ไปขายของกั๋นเนาะแม่ ใส่ตึงถุงมือถุงนั่นน่ะ ไอ้แม่ มันเย็น นั่นแหละ โอ้ มันอย่างนี้ยังหนอกว่ามันนะ นั่นน่ะ แนมป๊อ แนมป๊อ ปะโต้ ปอเหียเบ้อ เหียเบ้ออะ นั่นน่ะไอ้แม่ แต่พอเฮานี่ก็ถ้าว่าลวกนะ ถ้าลวก น้ำเต้าหู้เป๋นอย่างนั้นน่ะ มันบ่แดง นั่นน่ะก็ ถ้าลวกครัวเอาละ จ๋ามาไอ้ อาตมาภาพสมัยแม่เป๋นภูมิแพ้นะ เออ ใผนึกว่าอย่างผีบ้าธรรมะนะ มาวัด เพราะว่าตุ๊เจ้ามีหน่อเหียนะ บ่ใจ้นี่ก็บ่ใจ้ตุ๊เจ้าอีหรือวะ แม่ฟัง ฟังตะกี้นี่ม่วนดี นั่นเป๋น นั่นเป๋นธรรมนี่แม่ ปกติบ่ได้ว่าธรรมสักเตื้อเนาะ ปกติว่าก็บรรยายผ่อง เออ เป๋นข่าว ขณะนี้เวลา 16 นาฬิกา ที่นี่สถานีวิทยุเพื่อการศึกษา วิทยาลัยสงฆ์นครลำปาง สถานีวิทยุกระจายเสียงบริการสาธารณะ ออก อัน แต่ตุ๊เปเก๋ก็เต้นอย่างเอี้ยนะ แต่ตุ๊เปเก๋เปิ้นจะปากแข็งหน่อย เสียงเปิ้นแข็ง เออ เสียงแข็ง เสียงแข็ง เสียงห้าว ตุ๊เปเก๋นะ เจ้า แต่ฟังอยู่นะลุงเนอะ สาธุ โยมแม่อ้อยเนอะ เออ คิดเถิงเสมอ เออ คิดเถิงเสมอเนอะ ทุกคนตี้เกยโทรเข้ามา บ่เจละเจลืมนะ โยมแม่สมบูรณ์พ่องนะ โยมแม่สุคนพ่อง โยมแม่เทียนพ่อง โอ้ ได้หลายคน ตี้บ่ได้เอ่ยจื้อเนาะ โยมแม่บัวขี้ โยมแม่ขี้เนาะ มีหลายคน โยมแม่บัวไข ตังวังเหนือก็ส่วนมากก็หลายๆ ท่านเนาะ ตี้โทรมาตังเจียงฮาย ตี้เปิ้นโทรก็มีนะ บ่ใจ้ว่าเปิ้นฟัง เอ้ย ยายอัน แม่ยายตุ๋ยว่า บ่ใจ้ว่าบ่ฟังนะ ฟังอาจ๋ารย์ อี่แม่บ่กล้าโทรนะ กั๋วเสียเวลานะ สาธุ เจริญพร โยมแม่ สาธุ เดี๋ยวฟังคุณเด้อ ฟังกับมือก๋ำลังใจ๋เด้อ สาธุ โยมแม่ เดี๋ยวฟังกั๋นต่อไปแหมเนาะ อู้กั๋นไป จ๋ากั๋นไปเนาะ เจ้า สาธุ แต่ทีนี้อย่างเปิ้นทำอย่างนี้หมดแล้วเนาะ นั่นน่ะ ใจ้ไหม เออ เข้าใจ๋ดี มีก็หื้อก๋ำลังใจ๋เน่อ สาธุ เจ้า สาธุ ไหว้สาเจ้า สาธุ สาธุ เจ้า เจ้า จะฟังอยู่ สาธุ สาธุ นั่นน่ะ เดี๋ยวพักเสียงฟังเพลงกั๋นไปสักกำเนาะ เดี๋ยวก็เข้ามาแหมกำนึ่ง อ่ะ เอามาปะกั๋นในชั่วโมงตี้สองนะ อี่ป้ออี่แม่เนาะ อ่ะ ชั่วโมงตี้สอง ตะกี้ได้เตสน์ไป อู้จ๋ากั๋นไป อี่ป้ออี่แม่ตี้โทรเข้ามาหลายคนเนาะ ตางหลังไมค์ก็ดี เอาธรรมะมาฝากหน่อย อี่ป้ออี่แม่เนาะ วันนี้มาราธอนนะ คนเดียว 2 ชั่วโมง ใผจะไป ไปอิ่ม ไปก่าย ไปหน่ายกั๋นเต๊อะเน่อ ครูบาอาจ๋ารย์แต่ละต๋นก็ติดก๋านติดงาน ช่วงนี้ เสน่ห์กาหลงมันหม่อน้อย พระอาจ๋ารย์มหาสมศักดิ์โทรเข้ามา ตั๊กเข้ามา ก็ ครับ ว่างครับ ไอ้เนาะ ก๋านแต่ว่างก็ว่าง จะหื้อว่างไอ้ตึ้ม ว่างไอ้ป้ออี่แม่ เกิดเป๋นเสน่ห์กาหลงนี่นะ ตั้งแต่ 6 โมงเจ๊ามาตึ้มได้อยู่ละ ถ้าว่าเปิดสำนักกา คนมาหาก็มาตึงแจ้งเจ๊ามาละเนี่ย แต่เจ๊าขวายมากะ มาเฮายังหยิบผ้าบ่ได้เนาะ มันมือสุมา มือเดิง ตี๋นเดิง ก็ไปเก็บฝ้าย เก็บฝ้ายมันเจ๊าก่อนงาย ฝ้ายเฮาต้องเก็บก่อนงาย หรือว่ากิ๋นข้าวงายขวายๆ สักหน่อย เพราะว่าหมอกหมวยมันจุ่มเนี่ย เฮาเก็บฝ้ายมันจะอันขี้เหื่อ มันจะมี ถ้าขวายมาเฮาไปเก็บฝ้ายเนี่ย แล็บตี้มันแห้งน่ะ มันจะติดฝ้าย ข้านมาใส่นะ เฮาก็ไปตื้นไปหยังมา ตังใดใผดังพ่องจ๊ะนะ 087 779 พ่องลอ สองตั๋วสองสาม ใผได้พ่องจ๊ะ ใผได้ก็ยินดีตวยเนาะ เฉลิมฉลองตวย ถ้าใผบ่ได้ก็บ่เป๋นหยัง วันหน้าเอาใหม่ จ้างหายจ้างตวย อี่ป้ออี่แม่นะ เป๋นเรื่องปกติ ก๋านเสี่ยงโชคเสี่ยงดวง ถือว่าแล้ว มันอยู่ตี้ดวง มันอยู่ตี้จิต ตี้เฮาจะเล่นมันเนาะ เป๋นหยัง เล่นไป ว่ากั๋นไป อู้กั๋นไป อี่ป้ออี่แม่เนาะ 2 ชั่วโมงตี้เฮาอยู่ตวยกั๋น เฮาก็จะได้อู้กั๋นไป ตะกี้ได้เป๋นเตสน์แบบกำเมือง ต๋อนนี้ไปก็จะอู้แบบบรรยาย หรือว่าสนทนาธรรม ไว้หื้ออี่ป้ออี่แม่โทรเข้ามาถามปัญหาธรรมะตวยก็ได้นะ ถามปัญหาธรรมะตวยก็ได้ อี่ป้ออี่แม่นะ เพราะมันจะบ่เป๋นก๋านเสียเวลา แล้วบ่เป๋นก๋านตี้ว่าอู้คนเดียวเป๋น 2-3 ชั่วโมงเนาะ ทีแรกอาจ๋ารย์มหาสมชาติจะหื้อเถิงทุ่มบ่นะ โอ้โห เท่า 2 ทุ่มนี่บ่ได้เฟี้ยววัดอะ บ่ได้กวาดขี้เหื่อ บ่ได้ล้างถ้วยอะ บ่ได้แก่ข้าวแมวข้าวหมาละ อ๋อ สะปะสะปิ อี่ป้ออี่แม่เนาะ มันก็ก๋านมันตกอยู่ตี้ตั๋วเก่าเนี่ย ตุ๊เจ้านี่ ก๋านเป๋นตุ๊เจ้าเข้ามาเนี่ย ก๋านบวชเข้ามาในวัดในวาเนี่ย มันก็ต้อง ก๋านแม่ญิงอยู่ตี้นี่หมด ก๋านป้อจายอยู่นี่หมด นึ่ง ก๋านแม่ญิงจะได้ซักผ้า เฮาซักคนเดียวโลด ล้างถ้วย ล้างคนเดียวเนาะ ดีแต่กำกิ๋นอั้นเนาะ ตี้บ่ได้เยียะนะ ก็เป๋นบางครั้ง ถ้าอยากอันใดเปิ้นเอาของสดมาส่ง เฮาก็เยียะพ่อง ใผจะไปว่าสบายนะ เออ เป๋นตุ๊เจ้าสบายอะกะ หลับเดิ็กลุกขวายก็ได้ ศรัทธาฮ้องตางขันข้าว มันตึงมีในตู้โลด อาหารติ๊บกำแล้วอะ เอี้ยโลด เออ จะไปกึ๊ดจะอั้นเด้อ บางคน คนตี้เปิ้นบ่เข้าน้ำ เข้าธรรม บ่เข้าวัดเข้าวา ก็จะว่าจะอั้น โอ้ สบายจะต๋าย เป๋นตุ๊เจ้า กิ๋นข้าวกับลูกเปิ้นเมียเปิ้น เออ รอเปิ้นมาส่งอะกะ ของดีๆ ตึงนั้น ข้าวก็ข้าวใหม่ ข้าวเย็นเปิ้นจะมาส่งวัดโลด เอี้ย ของกิ๋นดีๆ ล้ำๆ ตึงนั้น เป๋นอย่างอั้นไป บางคนก็ประมาทเนาะ ประมาทในผู้ทรงศีล ไหว้มันเยียะหยัง หื้อมันเยียะหยัง เนี่ย บางคนมันขี้คร้านก็หนีไปบวช โต๊ะ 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 อย่างตุ๊ลุงทองว่า ไอ้เฒ่า มึงลองมาบวชก่อนลอ อยากจะฮู้สึก ก๋านแม่ญิงอยู่หั้น ก๋านป้อจายอยู่หั้น กวาดวัดกวาดวา ลองบวชก่อนลอ ขี้เหื่อเปียงคอเปียงอกนี่ เปิ้นก็จะว่าหื้อละ บ้านใต้บ้านเหนือเปิ้นมาแวะทำบุญ ขาจรเปิ้นมาทำบุญก็ วัดนี้ดูไม่สะอาดเลย ดูสกปรก ดูสิ ขี้หมาขี้เหมือแห้ง บ่หลักตักเตก อีโล เออ เปิ้นคูเปิ้นขาบ ถังขยะก็หนอนไต่ดุ้มๆ ด้ำๆ ดูสิ ถ้วยกองจะเบอะหั้นน่ะ หนอนปอเป๋นโขนละ อ้อนก๋านญิงอยู่นี่ ก๋านจายอยู่นี่ ต๋อนเสขิยวัตร ต๋อนตี้เฮาบวชเข้ามา พระอุปัชฌาย์เปิ้นก็ตึงสอนเนาะ ทำงานทั้งผู้หญิงและผู้ชายอยู่ในนี้หมด ตุ๊เจ้ามันจะมีใผจะมาจัดก๋านอย่างหื้อลูก ซักผ้าซักครัว ล้างถ้วยส่วยจ๊อน กวาดวัดกวาดวา เก็บข้าวเก็บของ แล้วศพแล้วซาก เปิ้นเอาครัวมากองวัด อันใดโต๊ะหมู่ อันใดสาด อันใดเสื่อ อันใดเปิ้นก็มาจ้งไว้ เฮาก็จะเป๋นเก็บน่ะ ไปว่ามันนะ ก็เหมือนกับคนเฝ้าวัดเหมือนกั๋น อี่ป้ออี่แม่เนาะ บางวัดบางตี้บางตางมีกษัตริย์ มีตุ๊เจ้า เออ เก๋ณฑ์กั๋นไปนับไปนอน เก๋ณฑ์กั๋นไปเฝ้าวัดเฝ้าวา ก็เดือดร้อนกั๋นแหมเมาะ นี่มันก็เป๋นอั้นไป ส่งเสริมไปเต๊อะ อี่ป้ออี่แม่ พุทธศาสนา ตึงว่าอาตมาตึงว่า ตลอดวัน มันบ่ใจ้กุม จะบ่ขี้เบ้า จะหื้อนั่งภาวนาหลับต๋าอยู่หั้น ก็ต้องปลีกวิเวก อันนั้นศรัทธาก็มีตี้เปิ้งแหมเนาะ ไปหาจะมาสวดศพกาขึ้นเฮือนใหม่ ไฟค้างาม ถามปัญหาชีวิตก็บ่ได้แหมเนาะ เอาในเปิ้นสายปฏิบัติอยู่ปู๊น หลับต๋าภาวนา หลับต๋าตุ๊บๆ อยู่ปู๊น เอามันกับ บ่ ศรัทธามันมีหลายอย่างเนาะ ศรัทธาแปดประก๋าน ศรัทธาความเจื้อ พ่องกับศรัทธางูเห่า พ่องศรัทธาข้าวเย็น พ่องกับศรัทธาอู้เอ็น พ่องกับศรัทธาหัวหมอ พ่องกับศรัทธายกยอตุ๊เจ้า พ่องศรัทธาเก๊าเจ้าวัดเจ้าวา มีก๋านมีงาน เฮาผ่อเอายายแก้วเนี่ยเต๊อะ ผ่อเอาแม่บัวไข แม่บัวขี้ ผ่อเอาหมู่แม่เทียนแก้วเนาะ แม่สุคนนะ เข้าวัดเข้าวาเปิ้งหั้นหมด กับบ้านกับจองมีก๋านมีงาน เปิ้นก็ตังว่าตุ๊เจ้ามา อาจ๋ารย์อยู่กับคนเฒ่าเปิ้นดาโล ขันศีลขันธรรมโล หมู่นี้ตึงนั้น แป๋งต้นดอกต้นเตียน สุมหมากสุมปู ต้นดอกต้นเฟิง กับหมู่นี้ตึงนั้น ตี้เปิ้นไปวัดใดมาใด เฒ่าเหลือนั้น อย่างยายแก้วจะไปวัดแหมกี่ปี๋บ่ฮอดนะ ถ้าเฒ่าเหลือนี้ มันยายแม่เพ็ญศรีมันไป ป้ออี่แม่เปิ้นว่าง กำได้อาศัยรถไปวางไว้วัด กำได้ไปฟังธรรมอะ บ่ได้ไปเผียวไปกวาดละ ยามหนุ่มอี่แม่ก็แข็งขันขนาดนัก เยียะมาขนาดนัก คนเฮาเฒ่าละ มันก็ต้องต๋ามสภาพมันนะ จะหื้อเหมือนหนุ่ม มันจะหื้อเหมือนหนุ่มเหมือนก่ำ มันก็ยาก คนเฮามันก็เป๋นไปต๋ามวัย คนเฒ่าคนแก่ตี้อยู่กับวัดกับวา เฮาหันบางคนจากไปหายไปก็ใจ๋หายอยู่ อี่ป้ออี่แม่เนี่ย คนเฮาเนี่ยก็มันแหละเนาะ สร้างชีวิต สร้างครอบครัวมันละ ก็จ้วยกั๋นสร้างวัดสร้างวา สร้างศาสนาไปตวย วัดใต้บ้านเหนือมีก๋านมีงาน จะไปอิ่มไปก่ายไปเบื่อเน่อ อย่างตางมหาลัย เปิ้นก็จะมีงานตางธรรมหลวง ก็นักน้อยก็ 10 บาท 20 บาทเนาะ เอาเป๋นตืนไป ทำบุญไป ของงานบุญตี้ตางมหาลัยตี้ได้ประกาศเป๋นอย่างเป๋นอย่าง ตางมหาลัยตี้เปิ้นมีก๋านมีงาน ตางวัดตางวาตี้เปิ้นมีก๋านมีงาน ตะกี้ก็หันเปิ้นส่งมาในไลน์กลุ่ม เปิ้นหื้อประกาศอะหยังฮู้เน่อ เดี๋ยวเข้าไปอ่านผ่อกำก่อน เดี๋ยวต้องหลวงพ่อพระครูอภิวัฒนวิกรมว่าเชิญร่วมพิธีบรรจุพระบรมสารีริกธาตุวัตถุมงคลเจดีย์พุทธคยาจำลอง ณ พุทธมณฑลจังหวัดเชียงใหม่ อำเภอดอยหล่อ จังหวัดเชียงใหม่ ในวันอังคารตี้ 21 มกราคม 2568 ตรงกับวันแฮม 8 ค่ำ เดือน 4 เหนือ เวลา 9.30 น. เป๋นต้นไป กำหนดก๋านก็ 9 นาฬิกาจุด 30 ประธานจุดธูปเตียนบูชาพระรัตนตรัย ไหว้พระสมาทานศีล 9 โมงจุด 49 นาที พระสงฆ์เจริญพุทธมนต์ 10 โมง 19 นาที ถวายไทยธรรม ไทยทาน พระภิกษุสงฆ์ขององค์เจ้าเก้ารูป พระสงฆ์อนุโมทนา 10 โมงก็ประกอบพิธีบรรจุพระบรมสารีริกธาตุและวัตถุมงคล 11 นาฬิกา 15 นาที ถวายภัตตาหารเพลแด่พระเจ้าพระสงฆ์ เป๋นก๋านเสร็จพิธี เจ้าภาพอุปถัมภ์และคณะยานุศิษย์ พระเดชพระคุณพระพรหมมงคล หลวงปู่ทอง สิริมังคโล อดีตตี้ปรึกษาเจ้าคณะภาค 7 อดีตเจ้าอาวาสวัดพระธาตุสะหลีจอมตอง วรวิหาร คุณแม่จันทร์ฟอง กิ่วแก้ว บริษัทเพชรอินทราซูเปอร์ บริษัทเขมรัตน์ทรานสปอร์ต และพุทธศาสนิกชน เอาใผจะไปร่วมตังบรรจุพระบรมสารีริกธาตุ ก็ปากั๋นไป อี่ป้ออี่แม่เน่อ คนตี้ฟังรายก๋านสายตางเชียงใหม่ละปูนก็ดี อนุโมทนาฝากประชาสัมพันธ์เนาะ สะพานบุญเชิงพุทธศาสนา จุดฝางพระตีบปันดวง ดวงละ 99 บาท ปู๋จาพระคาถาในงานตั้งธรรมหลวงเตศน์มหาชาติ จังหวัดลำปาง กับวันตี้ 21 เหมือนกั๋น ชักชวนกั๋นไปฟังเตศน์เน่อ อาตมาภาพก็จะไปเตศน์กั๋นนึ่ง ถ้าตี้ 6 กับตี้ 7 เนี่ย นี่ตังคืน เปิ้นได้ฝากประชาสัมพันธ์ อาตมาภาพก็ได้อู้ไปต๋ามระเบียบ อู้ไปต๋ามงานตี้ครูบาอาจ๋ารย์ ผู้บังคับบัญชา เปิ้นได้หื้อประกาศอนุโมทนา โดยอี่ป้ออี่แม่ฝากบุญกิ๋นบุญตานก็ฝากกั๋นไป เนี่ยก็คือเนื้อนาบุญตี้เฮาได้สร้างกั๋น อี่ป้ออี่แม่ บุญสร้างไว้มันหายไปไหน ปอน่ะสร้างบุญไว้ตี้ใจ๋ ปาเฮาไปได้ทุกตี้ ทรัพย์อื่นถึงเรามี ทิ้งทันทีเมื่อเราตาย ทรัพย์อื่นต้องรักษา กลัวเขามาแย่งเอาไป มีมากก็ทุกข์ใจ กลัวคนร้ายมาแย่งชิง นี่ สร้างบุญนั้นไม่หาย เป็นหรือตายมีอยู่จริง ไม่มีใครมาแย่งชิง เพราะบุญคือสิ่งที่เราทำเอง เนี่ย อี่ป้ออี่แม่สร้างไปเต๊อะ บุญกุศลบุญตาน สร้างไว้ยังเป๋นมนุษย์เมืองคน ผลบุญกุศลจะก้ำจ่อห่อหลัง หื้อได้อยู่ดีมีสุข บ่ว่าคนหนุ่มคนก๋ำ คนเฒ่าคนแก่ ในชั่วโมงตี้สอง อาตมาภาพอู้มาได้สักระยะนึ่งละ จะอู้ธรรมะเล็กๆ น้อยๆ แล้วก็อาจจะปล่อยโอกาสหื้ออี่ป้ออี่แม่โทรเข้ามาสนทนาธรรม หรือว่าอู้จ๋า มีปัญหาข้ออันใด ปล่อยเวลาหื้อถามได้ อี่ป้ออี่แม่ เพราะว่าอะหยัง ก๋านจัดรายก๋านวิทยุบางทีก็ได้กับฟังอย่างเดียว อี่ป้ออี่แม่ก็สงสัยเต๊อะเน่อ ใค่อู้เต๊อะเน่อ ใค่อู้ใค่จ๋าครูบาอาจ๋ารย์เต๊อะเน่อ ใค่ถามเต๊อะเน่อ เรื่องจาอี้ ตานจาอี้ กิ๋นจาอี้ ปฏิบัติจาอี้ มันจะสมควรก่อดีก่อ แล้วอี่แม่สงสัยอันใด อาตมาต๋ามตี้ผู้ฮู้อันน้อยนิด ต๋ามครูบาอาจ๋ารย์สอนมา ถ้าว่าอู้ได้ จ๋ำได้ ฮู้ได้ ก็จะแนะนำไปต๋ามความฮู้ ถ้าว่าอันใดเลิกไป หนักไป ก็จะถามครูบาอาจ๋ารย์ หลวงพ่อพระครู ผู้ตี้มีพรรษาอยู่ก๋าน หื้อปัญหาไว้ หื้อเปิ้นมาอู้มาจ๋า ในโอกาสข้างหน้าก็จะฝากไว้เป๋นข้อๆ ต่ออั้นเนาะ อี่ป้ออี่แม่เนาะ อันนี้ก็เป๋นก๋านอู้ธรรมะตวย เป๋นอู้ธรรมะตวย ก็เปิดโอกาสตวย อี่ป้ออี่แม่เนาะ อู้ธรรมะเปิดโอกาสตวย แต่ว่านั้นอู้เรื่องว่าอะหยังก่อนะ ยามฤดูแล้งแปดประก๋านนะ นั่นอู้หื้ออี่ป้ออี่แม่ได้ฟัง อันตี้ว่าน้ำพริกมะกอก น้ำพริกพระน้อยไฮซิก อี้แหละนะ ตั๋วว่าตั๋วกะลืมอะ เพราะว่าหยัง อาตมาภาพเป๋นคนเขียนไว้ เขียนไว้ก็จะมาอู้มาจ๋าพ่อง มาอู้มาเป๋น มาอู้มาบรรยายหื้ออี่ป้ออี่แม่ได้ฟัง อันเกยอู้ละเตื้อเนาะ เรื่องอะหยังก็กำปริศนา กำปริศนา คนเก่าเปิ้นเล่าไว้ เปิ้นว่าก้อนเส้าเต๋าไฟ ป่งใบออกปุ๊ เอาหินตางแก้วพลอยนิล แต่แล้วจะว่าตึงไหนฮู้เนาะ ว่าตึงไหนฮู้เนาะ จะมาสืบ มาลืมหื้ออี่ป้ออี่แม่ได้ฟังเนาะ ก้อนเส้าเต๋าไฟ ป่งใบออกปุ๊ เอาหินตางแก้วพลอยนิล หันแปงลำก้าเป๋นแก้วเมืองจีน ปูนหล่อหลักดิน ปวกกิ๋นจ๋นร้อน เขียดไล่กิ๋นงู หนูขบไล่ตอด แมวเผิ้งลายเลือดย้อย งูใหญ่เหลื่อมหลวง ตกบ่วงไม้ฮ้อย เซาะกิ๋นหญ้าแห้ง ผิดแนว ไก่น้อยโยมฮุ้ง กำปุ้งโยมแลว หัวหนุ่มแลว ไล่ติเสียแผ้ว ควายปู้ต๋ายมัน ฟานต๋ายสะแว่ว ถูกแห้วเจียกเส้นบ่วงก้อง ป๋าหลิมหลวงหนีจากบวกล้อง จ๊างต๋ายเบื่อหญ้าใบบง ทกเอาไม้เฮื้อ ป้องป๋ายแป๋งตง ไม้อ้อยังปง แป๋งแปล่องไต กวางกิ๋นมาใน ข้างต๋ากับไส้ ป้าต๋ายปันใหญ่กำปง ฮู้ข่าวมือใน เมืองปิงลุ่มปื้น พระต๋ายเบื่อเข้าปู๋จา ก้างตกต้นไม้ บวนต๋ายเบื่อป๋า บ่าหินยังวัง ป่งใบออกต้น นกดั้นอยู่ฮู ตวยหนูกับโอน แป๋งฮูห้อยบนเก๊าไม้ งัวควาย หัวกับควายไต่กิ๋นสอดไส้ ยังง่าต้นใหญ่ไฮลุง ป๋าเหยียนนอนพัก ยัดกิ่งไม้สูง ไม้ใบบอนบัวมุง น้ำเกาะแปดต้น คนอ่างกำผี หากิ๋นล่องส้น นักปราชญ์เสียคนมีนัก จาดเหง้ามาปลอม อู้ลองไล่จัก จุหวีใจ๋ห้อยลืมกำ คนใบ้อวดฮู้ ป๋าลู่ป๋าคำ ตกต๋าปองอำ ซ้ำลำซ้ำยุง นกเต็นกิ๋นมา ปะตาหางลุง ขายกำเสียงสูงฮ้องตัก เสียป๋าโค้งหลวง ศักดิ์ศรีมีนัก หมาน้อยไข่เคียงออกลาย เตะหอยตี๋นต้า บ่ฮู้ตี้ต๋าย หมอกน้ำบ่สาย บาดาลโยกสร้าง เอามาเปรียบกั๋น มันคนละข้าง นักข่าวคนต่างติดท้อง เสน่ห์กะลง ได้มาลำท้อง ได้ต่อท้องตี๋ดัง นักข่าวรุ่นใหม่ ตวยไต่ต๋ามหลัง สมองมันยังบ่แป๋งเก่งกล้า บ่ฮู้อวดใผ บ่โตปิ้งอ้า ขันลองเจิงมาอวดฮู้ แต่งมอกม่วนใจ๋ ใจ๋ตังกระทู้ มาจ๋าม่วนอู้คนใด น้ำแก้วโดยนัก บ่ฟักมีใจ๋ บ่เต้าแดงใน เม็ดเจื้อแก่นน้อย ได้เขียนสำนวน รวมกำข่าวซอย เฮาเป๋นแนวรอยจิ่มเต๊อะ สะบั้นงายม ลำปายใบตัง ลังจะบ่จังกั๋นกา อันนี้เป๋นกำตี้อาตมาภาพได้เรียบเรียงไว้ อี่ป้ออี่แม่ กำจ้อยปริศนานี่นะ ก่อนเช้าเตาไฟปุ๋งบ่ออกปุ๊ มันเป๋นอย่างใด ก่อนเช้าสมัยนี้ บ่มีใผละจะมานึ่งข้าวเป่าไฟใจ๊หลัว ใจ๊ถ่าน บ่าเดี่ยวเป๋นแก๊ส เป๋นหม้อหุงต้มเป๋นนักเนี่ย ก่อนเช้าเตาไฟคือละของเก่าของเดิม สิ่งตี้เกยกิ๋น สิ่งตี้เกยใจ๊เป๋นประจ๋ำ สุดท้ายมา มากลายเป๋นของตี้บ่หันก้า บ่ไหว้คนแต่ก่อนแม่ เปิ้นว่าสามแม่ ปี๋ใหม่มาเปิ้นไหว้ อี่ป้ออี่แม่เนาะ ใผเกยตันพ่อง ใผเกยเยียะพ่อง แล้วจะอู้ไป ถ้าอี่ป้ออี่แม่สงสัยกา หรือว่ามีแต๊ฮู้พระอาจ๋ารย์ เดี๋ยวอี่แม่จะโทรเข้ามาอู้กั๋นก็ได้ คนแต่ก่อนแม่คันได แม่ขี้ไฟ แล้วก็แม่ประตู๋ เถิงฮอดปี๋ใหม่มา อี่ป้ออี่แม่ บ้านไหนเปิ้นมีฮีตมีฮอยตี้บ่ละบ่ลืม เปิ้นเอาข้าวสุกจ๋านน้ำอ้อย นึก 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 แล้วควักต๋องใบหนุน แม่นก่อ ปี๋ใหม่ปุ๊บ เอาไปตำไว้หัวคันได บอกไว้ สุมาแม่คันได แม่ประตู๋ แล้วก็แม่ก้อนเซ้า แม่ก้อนเซ้านี่ควักเอายองหั้นลูก ใผเกยหันพ่อง ใผมีอยู่ก่อ บ่ละบ่ลืม ลังลืมกั๋นไปเหียก้า ตังใดเปิ้นเยียะกั๋นอยู่ก่อ เดี๋ยวเถิงเบิดนึ่งจะป่อยโอกาสโทรเข้ามาหื้ออี่ป้ออี่แม่ได้อู้พ่อง ก่อนเช้าเตาไฟเนี่ยเปิ้นว่าเป๋นสิ่งตี้สำคัญ จ๋นปอปุ๋งใบออกปุ๊ เฮาหยังละหื้อเป๋นฮ้างไปเหีย ใผบ่ได้มาใจ๊ แล้วสมัยไปตังนาซ้ำฮ้าย อี่ป้ออี่แม่ คนเฮามันเดียว ละอ่อนมันจะกิ๋นลูก ข้าวสุกอะ โอ้น กิ๋นขนมปุ้น ขนมปังปุ้น แซนด์วิชปุ้น พิซซ่าปุ้น เออ เถิงจะกิ๋นข้าวก็ไปซื้อเอาต๋ามกาดปุ้น อี่ป้ออี่แม่ แม่นก่อ ข้าวนึ่งอยู่ยังไห มันจะกิ๋นแล้วละ เป๋นเย็นเคิ่นอยู่หั้น คนเฮามันตึกตื้อสบาย แล้วเพราะว่าอะหยัง อะหยังก็เอามาเป๋นเงินเป๋นทองหมด บ่มีก๋านริล้อมต๋ามหลักนึ่งข้าวไห กุมป้อกุมแม่ กุมลูกกุมหลาน ตั๋วไปซื้อหยัง ก๋วยเตี๋ยวถ้วย 60-70 เดี๋ยว อ๋อ กาแฟแก้ว 80-90 คนตุ๊กคนจ๋น 30 บาท กุมสามคาบก่อน อ๋อ ไปซื้อห้าปลาทูมาตั๋ว อ๋อ แก๋งใส่ผักกาด หักคอจุ่งเนี่ย เออ แหมเกิ่งเนี่ย ไว้ใส่แก๋งหนุนก็ได้ แม่นก่อ เออ มันประหยัดกั๋นไป แล้วซื้อจิ๊นหมูเหียหน้อย 50 บาท 60 บาท อยู่ได้เป๋นวัน อ่อนบัดเดียวนี่ 80-90 เออ หมดเรื่อง อ่ะ เต้า เขาเข้ามาละ สาธุโยมแม่เทียนแก้ว ต้องหาอี่แม่ไปสามรอบ มันลังเปิ่มฟังจ้า มันลังเปิ่มฟังจ้า อู้เถิงสามรอบแล้วนะ ฟังอยู่เจ้าพระอาจ๋ารย์ นั่นน่ะ ก็คือก็โทรทำสตางค์หมด เดี๋ยวเจ้า อ๋อ โทรกลับแล้ว นั่นน่ะอี่แม่ ว่าอันตังปู๊นเปิ้นยังมีอยู่ก่ออี่แม่ ตังแม่ท่าเปิ้น อันแม่ขี้ไฟเปิ้นยังใส่อันใบหนุนกับข้าวจ๋านน้ำอ้อยก่อ เออ ใส่อยู่เจ้า เดี๋ยวปี๋ใหม่นะ แม่นน่ะ ปี๋ใหม่อู้เถิงน่ะอี่แม่เนาะ เจ้า โยมแม่ก็อยากอยู่เจ้าพระอาจ๋ารย์ โอ้ ดี อี่แม่ฮักษาไว้หื้อลูกหื้อหลานผ่อเน่อ จะไปละไปลืมของเก่าของเกื้อ เจ้า นั่นน่ะ เจ้า ใบหนุนเลยนะ เจ้าป้อเจ้าแม่ พระเจ้าเจ้าพระอาจ๋ารย์ แม่นน่ะอี่แม่เนาะ สามแม่นะ เปิ้นเยียะเนาะ แม่คันไดเนาะ แม่ประตู๋ แม่ขี้ไฟเนาะ เจ้า เจ้า อ๋อ ยินดีนะ อี่ป้ออี่แม่เนาะ พระอาจ๋ารย์เตศน์ นี่ก็ตึงม่วนแล้วพระอาจ๋ารย์เนาะ กะ รายได้ได้หมดอี่เนาะ ตะกี้ละตันฟังก่ออันเตศน์ นั่นตะกี้น่ะเตศน์แต๊ ตะกี้น่ะนะ อ๋อ นี่มาฟังก่อน ใก้จะจบแล้วเจ้า อ๋อ เอา ย้ายมาพูดว่าพระอาจ๋ารย์เข้าวันนี้ แม่นเหมือนกันเจ้า ปกติวันศุกร์น่ะเป๋นเวลาของอาตมาเนี่ยแม่ แต่ว่าบางทีมันว่างนะกะ 3 โมงเถิง 4 โมงพ่องเข้ามา อ๋อ เจ้าเด็กก็จะมาอู้เดียว อ๋อ เราวันศุกร์อยู่ของพระอาจ๋ารย์อยู่แหละ วันศุกร์แม่นน่ะแม่ วันศุกร์ 3 โมงเถิง 5 โมงนะ ตั้งแต่เดี๋ยวต่อไปจะปั๋นหื้ออาจ๋ารย์ดานุพลกับตุ๊ปี๋เน้นไอ้ เจ้า ได้ออกพ่องอี่นะ เพราะมัน 2 ชั่วโมง แล้วบ้านเสียเจ้าแม่ว่าจะไป ว่า โอ้ บ่ได้ไปสักกำนะอาจ๋ารย์ อ๋อ ไปแล้วก็ บ้านโยมแม่เปิ้นก็ตามเข้ามาเนี่ย ไปเจอบรรดาครัวแต่อย่าตี้บ้านตะกองหลวงเนี่ยนะ อ๋อ ดีละอี่แม่ อนุโมทนาเนาะ ไปด้วยกั๋นนะเจ้า เฮาก็หันกั๋นจัดมันเป๋นหยังอี่แม่เนาะ เฮาว่าได้หันกั๋นก็ดีใจ๋อะ นั่นเนาะอี่แม่ แค่โทรมาก็ดีใจ๋ละนะ คนเฒ่าคนแก่ตี้บ่ละบ่ลืมกั๋น เจ้า อาจ๋ารย์ สาธุ เออ สาธุเนาะ เจ้า เจ้าแม่เป๋นก๋ำลังใจ๋หื้อเจ้า สาธุโยมแม่เนาะ สาธุ สาธุเจ้า โยมแม่ก็เป๋นภูมิแพ้อย่างพระอาจ๋ารย์เนาะ น่ะ อี่แม่ ทรมาน อู้ใผบ่ได้นะเรื่องนี้นะ อี่แม่ เป๋นภูมิแพ้เนาะ ทรมาน อู้ใผตึงบ่ได้เลยเรื่องนี้ โอ้ ทรมานมากเจ้า โยมแม่ว่าเนาะ นอนเมื่อคืนนี่อ้าปาก แต่คืนเนี่ย อู้ ลุกมาเจ็บคอ บ่มีเสียง แต่ตั๋วนอนอ้าปาก โอ้ โยมแม่ โยมพระอาจ๋ารย์ คอแห้งหมดแล้วเนาะพระอาจ๋ารย์ น่ะ อี่แม่ คอแห้งหมด เอาลูกเอาหน้าไปปังข้างเนี่ย ตุ๊กเลยเปิ้นหมดอะ ตุ๊กภูมิแพ้นี่ เจ้า เขาบอกนี่เจ้า โยมแม่เป๋นมาเมินแล้วเจ้า โอ้ ไปทำบุญแล้วพระเนี่ย อธิษฐานขอหายลูกเสียเจ้า แล้วก็ดีนะ เดี๋ยวเจ้า แม่นอะ มันก็ดีไหม มันเป๋นช่วง เป๋นช่วงเนี่ยแม่เนาะ ถ้าหนาวก็บ่ได้เจ้าพระอาจ๋ารย์เนาะ โอ้ หนาวก็บ่ได้ ฮ้อนก็บ่ได้แฮะ เจ้า โยมแม่เป๋นกำลังใจ๋พระอาจ๋ารย์นะเจ้า สาธุ สาธุเน่อ เจ้า กราบไหว้สาเจ้าพระอาจ๋ารย์ สาธุเน่อ ก๋านถามหาตะกี้อันโยมแม่เทียน ตะกี้ได้แม่สุคน เปิ้นอยู่ใก้กั๋นกับหมู่นี่นะ เนี่ย อย่างอี่แม่โทรเข้ามาเป๋นกระบอกเสียงก็ดีละ เนี่ย ตี้บ่หื้อใผละใผลืม บางคนก็บ่ลืมละ โอ้ แม่นละ เจ้นป้อเจ้นแม่เปิ้นก็เยียะมา อี่แม่ก็บ่ลืม โอ้ ถ้าพระอาจ๋ารย์ โอ้ อี่แม่ก็บ่ลืมมาแต๊ เอ๊ะนะ คนละก่อนเปิ้นเยียะ เปิ้นก้ำเปิ้นหนุนเนาะ สาธุ นี่ก็ถามหาตะกี้เปิ้นเนาะ บ่ใจ้ว่าใค่หื้อโทร ก็ว่าเปิ้นฟังอยู่ก่อ อี่บ่ได้ เนี่ย ก็ฟังอยู่ ได้ยินอยู่ กา ตะกี้ก็ได้ยินอยู่แล้วแม่ล่ะ เจ้า ได้ยินอยู่ นั่นน่ะ เดี๋ยวอันปุ้นน่ะปะกั๋น งานปุ้นแม่เนาะ 21 ปุ้นเนาะ เออ 21 ก็แม่นได้ไป เออ อันกับปุ้นน่ะ บ้านตาปิ๋วปุ้นน่ะ ว่าจะเอาของฝาก เออ นั่นแหละ แต่ว่าหนีก็บ่ได้บอกกับตุ๊ปี้เก๋ฟัง ไปส่งปราสาท ไม่ไปตวยเปิ้น แต่ว่านะ แม่นนะ แต่ว่าหันเปิ้นเต้นหันกาสะปุสะปุหันยายบัวไขอะ หันแข็งแรง โอ้ หันแข็งแรง หันสดชื่นก็ดีใจ๋ อี่แม่ หันคนเฒ่าคนแก่สดชื่น อาตมาภาพนี่ดีใจ๋นะ เพราะว่า วันไหนมันต้องหมดด้วยแหม เนี่ยเด้แม่ นั่นน่ะ โอ้ นี่ตื้มขางอะ นี่นะ ขนาดแม่อุ้ย ก็จะ 90 นี่เหมือนกั๋น แต่จะเอี้ยแม่ พอแล้วแหละ แล้วแหละ เออ หันแล้ว อยู่หน้าต่างหันยืดฟอ ถึงเป๋นช่วง เป๋นช่วงหั้นโล แม่ยังแป๋งอยู่เหรอ กะ เข้าวันนั้นนะ แม่แป๋งอยู่ อ๋อ ในตี้ปี๋ใหม่นะ นั่นน่ะ นั่นน่ะ แม่ ตังบ้านเฮาเหรอ ใค่ละหีดไปละ เดี๋ยวนะ คนเฒ่าแต๊ๆ กั๋น เจ้า แบบนี้นะ หันแม่เปิ้นเยียะ เฮาก็เกยเยียะ นะ นั่นน่ะ โดย นั่นเป๋นก๋านเคารพ อี่แม่ ดีนะ เป๋นก๋านเคารพสิ่งตี้เฮาได้ตุ๊บได้ต๋ำ มันตึงเยียะน้อย ได้กั๋นน้ำหม้อเขาต๋ำ ได้กั๋นดุนหลัวเขาบุบโล เจ้า ต๋ำไฟเปิ้นฮ้องว่าสุมา น่ะเปิ้นพูดละ แม่เข้ามาบ้านไป 6 โมงอะ ไปเที่ยวไปกวด อ๋อ อัน โทษทีแหมแม่ แต่ว่าก็อันเข้ารายก๋านอยู่ แต่ว่าน่ะโยมแม่อัน เออ แม่ก็ฟังอยู่ โยมแม่ขี้บ่ำยัง เพราะประจันรายก๋านตันอยู่แค่กับอาจ๋ารย์ผาสมศาสตร์นะ ก็อยู่เกิ่งเวียงอยู่ โทรมาเข้าแตนกับเหนื่อย ก็แหบรถกั๋นมาเนาะ มันมีไฟแม่ก็ช่วงนี้เนาะ แม่ดูเป็นเนาะ ไอ้นั่นน่ะ ไหนแม่ มันหนาว มันหนาว 2-3 วัน มันตึ้มใค่สู้อะไรแม่ เอามันยังเขาตุ่มติ๊กๆ นี่ ถ้าจะบ่หนาวแล้ว เดี๋ยวนี้นะ แต่ก็ยังบ่หนาวแล้วเนาะ หนาวยังแม่ บ้านเฮามันดอยหอยแม่ หนาว บ้านเฮานะ ตี๋นสุมา ตี๋นเย็น มื้อเย็นหมด เออ แม่นะพระอาจ๋ารย์ วันนั้นนะ มันแท้มันจะมีหนาววันนั้นวันเดียวนะ วันตี้เฮาจะไปวัดนะ นั่นน่ะกะ ก็ยังยังนะ เขาเท่าๆ สี่เป๊งซ้ำหาย เท่าๆ อย่าเอาน้ำแข็ง 10 มื้อ 20 มื้อแจ่ในอุง นี่แม่ยังกิ๋นน่ะ อันแม่น่ะละ เอ้ย บ้องเปิ้นอยากยังบ่พอเสีย เออ ยังนั่นน่ะ เหมาะกายแม่ แต่อาตมาภาพนี่มักเอาไปโซ่ มักนะ มักยำเมียงๆ น่ะ โซ่ โซ่อยู่ อันนี้โซ่ แต่บ่มัก แม่ชอบจะกิ๋นอันน่ะ ใส่ข่าเนี่ย ใส่ปลาทูเค็มเนี่ย ยำเมียงน่ะ ยำเมียงน่ะ ยำเมียงๆ น่ะแม่ ใส่เห็ดลมเทาอย่าเปิ้งเปิ้นอยู่ โอ้ เคี้ยวดี ซอยแหลบๆ เอากะ ซอยแหลบๆ เอา มีเคี้ยขาวคำเนี่ยเนาะ ใส่เปิ้งเปิ้นนี่แม่เนาะ เจ้า เอา สาธุอีแม่ ม่วนดี ม่วนดี อาจ๋ารย์ เอา เดี๋ยวนี้ฮู้สึกว่าจะจัดตึงสามระบบเนี่ยนะ อู้กะอู้ เตศน์กะเตศน์ ข่าวกะข่าว เดี๋ยวนี้ ดีกั๋นเนาะ นั่นน่ะอีแม่ กาแฟคนเฒ่านั่นน่ะ โอ้ หมู่ตี้เปิ้นบ่ไปเนาะ โอ้ย ไปเถาะสวนเนาะ เยขาวนี่เปิ้นดีไหนเนาะ เออ เออ ม่วน ว่าไปไหนไป เออ ม่วน ม่วน ม่วนนี่แหละ นั่นน่ะ เขาจะว่า รอมีเวลาไปเถาะ นั่นไงแม่ แม่นน่ะ ลูกหรือหลานนี่ เออ แม่นน่ะ ก็อย่างตี้อัน คนนี่ก็ทำงานจริงๆ เนาะ แม่นน่ะ อย่างตี้เล่าข่าวนะกะ เออ เกษียณละ หัวหงอก อันหัวดำออกหัวหงอกเลี้ยงนะกะ อย่างตี้เล่าข่าวแต่ก่อนนะกะ เออ เราบ่ตองเนาะ มันบ่เนาะ เออ อยู่ด้วยกั๋นนั่นนะ ฮะ เออ ดีละ อี่แม่มีความสุขเนาะ ก็ดีใจ๋ดีอก เจ้า สาธุอี่แม่เน่อ โยมแม่เนาะ เออ ที่เนี่ยก็ที่ 77 เนี่ยมาออกกัน 977 เลยนะ นั่นน่ะกะ มันดึงลำแหลมลำแหลม เออ เออ จังร้อยปลายเอาแล้ว 600 สาธุ สาธุ มา สาธุ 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 มา สาธุ เจริญพรโยมแม่บัวไขเน่อ เนี่ย โอ้ ก็ดีเป๋นกระบอกเสียง อันนี้ก็รุ่น จะว่าเฒ่าแต่ก่ำเฒ่านะ รุ่นสีมะปานก๋าง เพราะว่า 60 70 เนี่ย รุ่นเนี่ย บางทีเปิ้นก็ บางคนนี่ก็ยังสมัยไปละ บางคนนี่ 60 70 นี่เริ่มสมัยไปละ บ่ใค่ลืมสิ่งหมู่นี้ไป สาธุ เจริญพร เจ้า ไหว้สาเจ้า โยมแม่ เจ้า อันบ้านอี่แม่ยังมีอยู่เน่อ กา บ้านอี่แม่ก็ยังปฏิบัติอยู่นะแม่เนาะ เจ้า ปี๋ใหม่นะ แม่นน่ะ ปี๋ใหม่ อู้เถิงปี๋ใหม่ไหนแม่ เปิ้น บ้านอี่แม่ใส่แถวประตู๋บ้าน แม่ประตู๋บ้าน แม่นน่ะ แม่หัวคันได แม่น สาม แม่ประตู๋ เออ อันสี่แม่นี่ สี่แม่ สี่แม่ บางคนเนี่ยสามแม่ เปิ้นว่านะ สามแม่ยังเฮียน เปิ้นบ่ฮู้ละอี้นะ มีแม่ยังฟ้องสุมา แต่แม่บางคนเอาหัวตี๋นไปซุยเสร็จ แจ้งออกปากออกคอเนี่ย เปิ้นฮ้องไหว้สุมาปี๋ใหม่แม่เนาะ บางคนนะ เจ้า อ๋อ เจ้า ก็ว่า เออ ตำเหาะนี่ อย่าไปคล้องใส่แต่ตี๋นตั๋วนั่นน่ะ แต่เจ้าต๋าตี๋นตั๋วพ่อเอง นั่นน่ะ ต๋าตี๋นน่ะ มันว่าต๋าตี๋นบอด อย่าคนละก่อนมันว่า แล้วแม่เยียะหยังกิ๋น มีอยู่ แล้วแม่เยียะหยังกิ๋น วันนี้ว่าจะแก๋งจิ๊นใส่ผักกาด เออ ตังงัวกับหมู จิ๊นควายเจ้า ห้ามถูกสักอันนึ่ง จะว่างัวก็เป๋นควายไปเยียะ เจ้า แล้วพ่องก็มักใส่ไก่แม่เนาะ มันคนละอย่างละอันเนาะ มันมักเหมือนกั๋น เจ้า สาธุนะ โยมแม่เน่อ ฟังอยู่ตลอดเน่อ ตางปู๊นหนาวก่อ หนาวก่อ อ๋อ มันใก้ดอยอย่า ใก้ดอย แหม อยู่แถวไหนก็แม่ บ้านแม่นี่ บ้านนั้น บ้านนาดงเนี่ย บ้านนาดงนี่มันใก้ดอยก่อแม่ ใก้ดอยก่อ ติดดอยเนี่ย บ้านแม่ กะ ผมนึกว่าอยู่ตังจ้วมตังปู๊นจะมีดอย ดอยเปียงเอ๊ะ บ่เปียง แต่บ้านอาตมานี่ มันดอยตึงหนุนหัวนี่แม่ ถ้าเราแหงนไปกะตั้งแท้กั๋นลูกม้ามเจ้านี่ บ้านแม่มันยังบ้านตง ตงล้อม แล้วก็ตงกะติดดอย เออ แม่นอะ มันตงติดดอยนั่น มันนั่น มันก็จะหนาวพ่อง แต่อันนั้นแม่นเนาะ ถ้า หนาว หนาว ถ้าใก้น้ำซ้ำใหญ่ มา เข้ามาหนาว ถ้าใก้น้ำให้มันไว้ อันอย่างนั้นเปียวมันขึ้นเนาะ เปียวน้ำมันขึ้น จีว่าจะอุ่นแต่มันเย็นน่ะแม่เนาะ เจ้า เจ้า สาธุเน่อโยมแม่เน่อ เจ้า ฟังอยู่ตลอด สาธุ สาธุ เจ้า เจ้า ไหว้สาเจ้า ครับ โยมแม่อยู่บ้านนาดงนะ อันนี้เปิ้นบ่ละบ่ลืมเนี่ย คนเฮาเดี๋ยวมันจะละจะลืมเนี่ย ก้อนเส้าต่อไฟปุ๋งใบออกปุ๊ อี่เนาะ อี่ป้ออี่แม่เนาะ ว่าไปตะกี้ อันตี้สองเปิ้นเอาหินตางแก้ว เอาหินตางแก้วพลอยนิล นี่ เอาหินตางแก้วพลอยนิลเป๋นจาใด ทุกอย่างเดี๋ยวเป๋นก้าเป๋นศิลป์หมด อี่ป้ออี่แม่ นี่ เป๋นก้าเป๋นศิลป์ เป๋นก้าเป๋นศิลป์จาใด อี่ป้ออี่แม่ ผ่อกับก๋านสร้างบ้านสร้างจอง ก๋านแป๋งหยังกระจ่าง สมัยก่อนเป๋นไม้ เป๋นหลักเป๋นหลัว เดี๋ยวนี้หินก็มีค่า ทรายก็มีค่า อันใดก็เป๋นทรัพย์เป๋นสินหมด ซื้อหมด ของเดียวจะปันหื้อกั๋นได้นี่มีนะ โอ้ โอ้ อิดใจ๋อะ นี่ มันจะมีรอบนอกนี่มีอยู่ คนแต่ก่อนเนี่ย โอ้ ไปแอ่วหากั๋น มีหยังเนี่ย เอาหุ้นเส้นพ่อง ผักไม้ไส้หญ้าพ่อง จี้นิ่มลำมีแต่ป๋านี่มี เป๋นของ เก็บไว้เมิน ป๋าส้มป๋าฟักนี่ก็มี เอาไปฝากคนนั้นคนนี้ มีก้ามีศีล อย่างศีลคือศีลน้ำใจ๋ คนเดี๋ยวนี้มีละ ศีลน้ำใจ๋คือกั๋น คือก้าจ้าง ทุกอย่างจ้างหมด เต้าสุมาเต๊อะ ตั้งแต่ลงตี๋นคันได ตี๋นย่ำออกบ้านปุ๊บ เป๋นก้าจ้างหมด จะไปวอดไปเวียงไปตี้ไหน เป๋นจาอั้นหมด อี่ป้ออี่แม่ สิ่งหมู่นี้มันเยียะหื้อหัน มันเยียะหื้อหันว่า ทุกอย่างจะเริ่มเปลี่ยนแปลงไป คนเฮาจะบ่มีน้ำใจ๋เนาะ คนเฮาบ่มีน้ำใจ๋ สาธุ โยมแม่น้อยท่าโทก อันนี้ถ้าได้ฟังรอบโดนก้า รอบแรกบ่ได้ฟังนี่แหละ ฮะ รอบแรกบ่ได้ฟังก้า ยกแรก โอ้ ฟังแต่ปล่อยเปิ้นโตไว้อะ เออ ก้า ติเล่นได้ มาติ เขาจังชุดไหนกะ เออ ติเล่นได้ ฮู้หมดอะ ฟังหมดนี่นะ เขาก็ว่าไปอั้นอะ ตอนนี้เรียกจันทร์แล้วค่ะ แม่นอะ แต่เป๋นธรรม มันได้เป๋นข่าว แม่นเป๋นธรรมแต๊ๆ เป๋นธรรมตี้อัน กุเตียนี่จะเป๋นข่าว เป๋นธรรมนี่เขียนไว้ หื้อคนเฒ่าคนแก่ได้ฟังธรรมพ่อง ได้ยินน้ำเลียงเสียงปาก เสน่ห์กาหลงเตศน์พ่องอี้นะ เขาว่ามัน เออ อัน แต่แม่นน่ะ ทำก่อนน่ะนะ แม่นน่ะ เพราะว่า อี่ป้ออี่แม่ อันมันเป๋นสามระบบเดี๋ยวนี้ อู้กับบรรยายกับบรรยาย จับเตศน์กับเตศน์ จับข่าวกับข่าวเนาะ ดีถ้าร้องเพลงได้จะร้องหื้อฟังกำนั้นนี่นะ เออ เออ เอาเลย ต๋ามไป ต๋ามไป ว่าเล่นกั๋นไปตวยเนาะ แม่จะมาโตนี่ก็อะไรนะ อะไร เอา ฮู้ก้า อี่แม่ฟังกั๋นนะ อย่างโยมแม่ตะกี้นะ โยมแม่ตุ๋ยเปิ้นว่า ฟังหมดอาจ๋ารย์ละ เปิ้นล่ำโทรเปิ้นว่า อยากอันรบกวนพระอาจ๋ารย์บรรยายเปิ้นว่าอี้นะ เออ แต่บ่เป๋นหยัง อี่แม่โทรมาก็จ้วยเฮาเบาเสียงไปหน่อย เพราะว่าอู้คนเดียวแอบคอแห้งลูก มันมีตี้อันคนอื่นอู้จ้วย นั่นเนาะ เอามัน 2 ชั่วโมง แม่มีก๋ำลังใจ๋นะท่าน สาธุ สาธุ แม่นะ อันใดก็แม่หมดอะ เข้าอัน เพราะว่าจะดอก หันคนเฒ่าคนแก่มีความสุข แม่นี่จะเปิ้นบ่ละตี้บ่เก่าอะ แม่น พอแจกข้าวจานเปิ้นใส่ปึ้งประตู๋ เข้าใจ ประตู๋บ้าน ประตู๋เฮียน แต่ดีอะ อี่แม่ วัดแถวแม่ แถวเสาไฟนั่น นั่นน่ะ แม่ขี้ไฟตี้ว่าตะกี้น่ะ เปิ้นบ่มี เปิ้นมีก้อนเสาสามก้อนนั่นแหละ แม่นเนาะ เอาแต่ก่อนเปิ้นอั้นโลดน่ะ ตั้งหม้อแก๋งอันดินสมัยนะ เออ เอาก้อนดินมาสามก้อนมาตั้งเอานั่น แม่นน่ะ เอามาแถมเสียก็เล่นไว้สี่แกง เออ เออ เอาแกงเข้าใส่ เออ แม่นน่ะ รุ่นนี้ รุ่น 80 ป๋ายนี่รุ่นเดอะหมดนี่นะ เออ แป๋งอันไม้ป้อมสี่อันน่ะ ยังค่ะ ยังเปิ้นแป๋งต่อไปแม่ตอกเดียนน่ะ เออ วันเต้นดูส่วนดูเดียนนี่เปิ้นอยู่จองนะ เปิ้นมีแม่เสาไฟน้อยๆ อยู่หน้าจองนั่นน่ะ แม่นเนาะ ตึงดังนั้นโลด ถ้าเอาไม้ฝากให้นอนหั้น ปิ้นไปปิ้นมาแต่อันน่ะเนาะ โอ้ ฝากสองแผ่น ฝากเหย นั่นน่ะ ก็จะปวดเจ็บ นี่ตันหันไกลแม่ เพราะว่าแม่เฮาก็อยู่เดียนนอกเนี่ย ก็ตันหันอยู่ มันบ้านเฮามันคนบ้านนอกเนาะ อี่แม่จะดูลูกดูเดียน นั่นน่ะ เอารุ่นนี้ต้องอยู่เดียนเนาะ ใส่เสื้อหุ้มตี๋นหุ้มมือ สุมาถุงตี๋นถุงมือ สิ้นปัตตาตี๋นปุ้น ซุบหมวกห้าง แต่ก่อนนี่ โตโตไผนี่จ๊ะ ชูมีมือหิว จะบอกเถอะ เออ นะแค้นถ้าหน้าหนาวนี่แค้นอยู่ไฟหน้าหนาว ถ้าอยู่ไฟหน้าฮ้อนนี่ก็เตอะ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 เนาะ ยังมาน้อยยังเป็น มันตึงจะนั่นไหนแม่น เออ อันนี้คือของเก่าเมื่อกี้เอามาอู้กั๋นเด้อ เจรจ๋ากั๋นไป 80 เข้ามานี่แล้วก็ 2-4 เดือน 5 เดือนก็เต็มอ่ะ เออ จะได้กิ๋น 800 แล้วเลอ จะได้เปิ้งแล้วกำนี่ ปีหน้ามันจะตกเป็นเมษา 27 เลยเต็มแท้ เออ เปิ้นตึงตัดไปเลยแหม ถ้า 80 นะ เข้าแม่นอะ มันตัดงบนี่ ตุลาเนาะ ตุลา อ่ะ ก็ปี๋ไหน ปี๋หน้า ปี๋ไหนอีกแล้วเนาะ 80 นี่นะ 800 นี่นะ เออ แม่น แม่น เปิ้นจะตัดงบปุ้น เออ แม่ก็ต้องเดี๋ยวดูไปเนี่ย เนี่ย กินไว้ในเนี่ย มันถึงได้ไป หันอยู่ว่าน่ะ หันลุงโบเอาลงอยู่ เปิ้นไปสัมภาษณ์หั้น เป๋นอย่าง เป๋นอย่าง อันนี้ใผ อีหละเปิ้นถาม อันนี้พระอาจ๋ารย์หยัง อีหละโห จ๋ำได้หมดหอยายน้อยนี่ ตี้ว่าในปฏิทินนี่แหละ เออ ในปฏิทินหันหมด เขาเอาลงอันในคลิปแหม เออ สาธุลุงร้อย สาธุมือแม่ ขนาดว่าอันลุงโบมันไปถาม ว่าอันนี้พระอาจ๋ารย์นี่จื้อหยัง พระอาจ๋ารย์นี่จื้อหยัง จ๋ำได้หมด จี้ถูกหมดเลย คนเฒ่านี่ 80 เออ 80 ย่ำเข้ามานี่จ๋ำได้หมด สมองดีแต่ยายน้อยเนี่ยนะ เออ เปิ้นมาวันหน้าจ๊ะ นั่นน่ะ เปิ้นไปเอาหา FC มาตัวตีนบ่ตอง เปิ้นเอาลงเฟซบ่แหละ หันหมด เขาเอาลงเฟซนะก้า ต๋าติ๊บโลกคนเดียว นั่งจ๋ำผ้าตีใบปฏิทินนี่กะ อันนี้ใผ อันใผอีก นั่นหันหมดละ เอาต่อตี้แม่หั้น นั่นน่ะ เอาใส่หัวกั๋นนะจ๊ะ นั่นน่ะกะ เออ อันนี้ FC แต๊นี่เนาะ เอาธรรมะเป๋นตี้จั้ง อี่ป้ออี่แม่ เนาะ ได้ตู้ได้ ออก เอ๊ะ เปิ้นจ๋ำได้หมดนี่ นั่นน่ะกะ ตุ๊ใดออกวันใด หลวงพ่ออันใดออกอันใด วันใดจ๋ำได้หมด ยายน้อยอะ สาธุโยมแม่เน่อ แต่คืนนี้อะ ตุ๊วัดสงตองนะ แต่คืนนี้นะ แม่นน่ะ แม่นน่ะ ตุ๊อันพระครูแหวง แหวง แล้ววันนี้วันศุกร์ใส่ถ่านตุ๊ วันนั้นตุ๊ก่อนแจ้ววัดตุ๊ปาปะ นั่นน่ะ จ๋ำได้หมดอะ เออ แม่แลงนี่นะ ฮะ วันนี้วันศุกร์ก็รับกระทะเดิกมาหน่อย กระทะพระครูวัดนะโมเจ้าว่า อีโตโนน่ารักอะ อ๋อ แล้วก็อันเสน่ห์กาหลงออกวันใดพ่อง อ่ะ ว่ามาละ ใส่แม่จะออกวันศุกร์เลยนี่ ว่าอันปกติออกวันใดพ่อง อ่ะ 3-4 วันก่อนนะออก ปกติ วันพฤหัสออกวันติ๊ดอะ วันติ๊ดนี่คือลำปาง แต่วันอังคารนี่ถ่านออกปู๊นอะ เออ คืนสีขาว คืนดารุณีอะ คืนดารุณีอะ จ๋ำได้นะ แต่วันนั้นวันเสาร์ถ่านประดิษฐ์ออก แม่ ลำปางตรงนี้ เออ ถ่านประดิษฐ์นะ แม่น เปิ้นออกวันเสาร์ เออ จ๋ำได้หมด แต่สาธุ สาธุ อีแม่เน่อ เจ้า ถ้าวันเสาร์นี่จะถ่านมหาแก้ว เนาะ มหาแก้วให้เหมาะ จ๋ำได้หมดแต่ ตี้เปิ้นเอาละอ่อนมาสวดนั่นแหละ เออ เออ แม่น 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 มา สา เจ้า สาธุ สาธุ จ๋ำได้กูยังต้องแม่ฟังอะ นั่นน่ะ แม่ฟังตลอดอะ สาธุได้แม่เน่อ โทรเหมือนจะอันเสียงสตางค์นำ จะห่วงหยัง ห่วงสตางค์คนเฒ่า โอ้ เจ้ามันเจ้าแม่ เขาได้โทรกันก็ดีแล้ว อันหน้าก็ดีแล้ว อันมันจะเสียงสตางค์คนเฒ่านัก มันแต่อันต้องโทรสมัครโทรฟรีแม่ เอ๊ะ มันจ๋ำเปียงนัก โอ้ อีแม่ละอ่อนมันหื้อ มันหื้อแม่โทร เออ สาธุ สาธุ โยมแม่เน่อ สาธุ สาธุเน่อ เจ้า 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 คนเฒ่าโทรมานะ เฮาก็เป๋นห่วงกระเป๋าสตางค์เน่อ ตั๋วนี้ก็โทร ตั๋วนั้นก็โทร เอาอันเดือนนี่เสียงหลายร้อยเหมือนกั๋น อีแม่ต้องสมัครโทรฟรีตี้ว่า เดือนละ 190 ก็ มันจ๋ำเปียงดีเนาะ จ๋ำเปียงดีนะ โทรได้เลย โทรฟรีอะ สาธุ เจริญพร ไหว้สาเจ้า ก็นึกว่าจะอู้กั๋นสองคนนะอีนะ ฮะ ตางยายน้อยบนลึงละหมด เออ หมด ยายน้อยอัน แม่ก็ฟังแล้วอุทราน่ะ กะ อ๋อ ฟังกะ แม่ฟังกะ 60 ป๋ายนี่บ่ตัน 80 กะ กะ มือฉมังอะ คนนั้นน่ะ ยายพรก็ 81 แล้วเหรอ นั่นน่ะกะ นั่นน่ะกะ 60 ป๋ายนี่ยอมกั๋นเน่อ อีน่ะ ครับ จ้ะ แม่ก็ใค่อู้ตวยไปหื้อกำลังใจ๋ ตะคืนก็เทศน์ วันนี้ก็บ่เทศน์แหมอีเนาะ 2 ชั่วโมงก็ได้วันนี้นะ ก็น่าจะยังวันแล้ว อันพระมหาสมชาติว่าถ้าเป๋นนักมวยนี่สาวเจือกอยู่บนเวที แกจะหื้อต่อเถอะ เออ แม่ใค่หัวพระมหาสมชาติแซวนะ วันนี้บ่ได้เทศน์ฮะ แกจะหื้อต่อเผียวทุ่มบนเขา อาจ๋ารย์มันได้ล้างถ้วย แอดนี่หมาไห้กิ๋นข้าวเช้าๆ หน่อยกับแมวหน่อยกับ หมาไห้ น่ะ หมาไห้ซอยประตู๋ติ๊กๆ ข้างล่าง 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 มันซ่อหาเจ้ามัน อ๋อ ไห้มันอยากกิ๋นข้าวเนาะ แม่นนะกะ อีแม่ ไอ้แม่ยังกิ๋นแลงอะ ตางปู๊น เมื่อเจ๊ากับตุ๊ลุงยองเหมา น่ะ ตี 3 มาละ เออ แม่นอนฟังนะ อ๋อ เจ๊า ช่วงนี้อัน อ๋อ ครูบาอาจ๋ารย์ติดงานหนักอีแม่ ช่วงนี้นะ เออ แม่น แม่น ก๋านงานหนักตั้งแต่ แม่น สี่เป็งอย่างนี้มา แม่นน่ะ แต่อาตมาภาพนี่ก็หนักอยู่กับอีแม่ เพราะว่าปกตินาบุญวันนี้มันแขกห่างของวันนี้นะ แต่ไปเก็บฝ้ายอยู่แต่เจ๊านะ หีบเก็บฝ้าย ฝ้ายแตกเต็มเก๊า ได้เป๋นเกิ่งเดือนได้เก็บ อันนั้นบ่าเดี่ยวนี้ต้านอยู่ลำปางก่อเจ้า อยู่ลำปางแม่ อยู่เจโฮม อ๋อ หนาวก่อลูก หนาวก่อ กะตึง เปิ้นหนาวกะตึงหนาวแม่ หน้าฮ้อน อาตมานี่กะตึงหนาวนี่แม่ เป๋นภูมิแพ้แม่ เจียงใหม่อุ่นมาพ่องแล้วเหรอ เจียงใหม่อะ เจ้า เจียง ไม่หนาว เมื่อคืนนี่นะ หัวค่ำเนี่ยมันหนาวเนอะ อ๋อ เจียงใหม่เนี่ยเป๋นชุมชนตี้ใหญ่แม่ เปิ้น เพราะว่าอุณหภูมิเปิ้นจะหนัก เพราะคน ปริมาณคนมันหนัก มันจ้วยกั๋น แม่น แม่นอะ นาบ่มี เป๋นจัดสรรวัดบ้านแม่เขาอะ นั่นน่ะ แม่อยู่แถวไหนก่อ แม่อยู่แถวอำเภอสันทรายเพอะ สันทรายแม่โจ้นี่นะ สันทรายแม่โจ้เพนะ เจ้า ตี้ตังสันทรายนี่เขาจองหมดอะ จัดสรรเนี่ย ขอโทษ เต็มดอย แม่นอะ เต็มดอยสะเก็ด แหมน้อยยังหันเอาตี้วิลล่าวิลเลย โอ้ เด่นหนา เออ แม่ ดีนะแม่อยู่พื้นที่เป๋นจาวบ้านธรรมดานี่นะ แม่นอะ เพราะว่าก๋านหมู่นี้ ถ้าว่ามันเป๋น ถ้าว่าจัดสรรปุ๊บ มันนาระบบเนี่ย มันก็จะยากในก๋านอันนี้แม่นอะ มันบ่เหมือนมวลชนตี้ว่าเป๋นกลุ่มเป๋นก้อนไปวัดนี่ บ้านเฮาเอี้ย เดี๋ยวนี้ ลำปางเปิ้นยังมีธรรมชาติอยู่เอี้ย อันนี้ แม่นอะ บ่ใค่มีแล้วเดี๋ยวเนี้ย แม่นอะ แม่เออ สุดบ้านมีกับแม่เนี่ยกับฟังนี่แม่ว่า กั๋นได้อู้ อยากได้อู้ตะวาน่ะกะ บ้านตึงบ้านเฮาเนี่ยมีสัก 10 คน สามคน สองคน เปิ้นก็อู้กั๋นกัดเต้าอั้น ไอ้แม่เนาะ น้องเตี้ยมานะ ใค่จะแต๊เน่อ แม่มันย่ามไปมาเป๋นละอ่อนอะ เปิ้นปาไปวัดไปวาหรอก นั่นน่ะ ก็เลยติดนิสัยเจ้าของบ่าเดี่ยวนะ ว่าม่วนดีเน่อ แม่หื้อกำลังใจ๋นะลูกเน่อ ดีก้าแม่ ติดบุญ สาธุ อีแม่ ฟังตะกี้ก้า ตั้งแต่ชั่วโมงแรกอะก้าแม่ โอ้ ตั้งแต่ชั่วโมงแรก แม่นั่งเย็บผ้าอย่าง กั๋นน่ะ โอ้ อย่างเดียวกั๋นน่ะแม่ นี่ก็เย็บผ้านะ ตึงวันนี่ เย็บผ้าเนี่ย แม่เมื่อคืนแม่นั่งใส่กระดุมอย่า แม่ฟังม่วนดีเลยเนาะ อันนี้เย็บว่อม อีแม่ ว่อมครูบา อย่างครูบาบุญจุ่มใส่เนี่ย อ๋อ น่ะกะ เนี่ย เก่งเฮ้ย อ่ะ เต้า มีเจ้าในลำปาง อีแม่ อ๋อ น่ะ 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 เก่งเน่อ สาธุนะเจ้า สาธุ โยมแม่นะ เจ้า เจ้า สาธุ อนุโมทนาเน่อ สาธุ อี่ป้อ เพราะว่าหยัง อี่ป้ออี่แม่ ตี้เปิดโอกาสหื้อโทร มันจะได้เบาอาตมาภาพตวยพ่อง เพราะว่าเฮาอู้คนเดียวหลักอะ จริงๆ เสียงเจ็บคอก็บ่เจ็บ แสบคอก็บ่แสบ อี่ป้ออี่แม่ แต่มันจะแห้ง เพราะว่าคนเป๋นภูมิแพ้ อี่ป้ออี่แม่ ถ้าว่าได้ฝุ่นนะ แต่ซ้ำเฮามาหยิบผ้าเนาะ เยียะกับฝ้าย ตี๋ฝ้าย ยิงฝ้ายนี่ เอา เฮาไปยัดว่อมนี่นะ มันขี้ฝุ่นมันเข้า ก็เอา เปิ้นหยังก็ตี้ว่าตึ๊ดฮูดังแบบตี้เป๋นกองแบบละเอียดน่ะ ตึ๊ดมันก็บรรเทาได้อย่างนึ่ง คนเฮาหยิบผ้านี่เปิ้นจะฮู้ เพราะมันจะเป๋นขี้ฝุ่น ถ้าตัดซ้ำฮ้ายเนาะ มันก็เป๋นจะอั้นไปเนาะ อี่ป้ออี่แม่อู้กั๋นก็ดีละ อี่ป้ออี่แม่โทรมาหื้อเป๋นก๋ำลังใจ๋ อาตมาภาพก็ โอ้ ก็ดีอกดีใจ๋เนาะ ยังมีเปิ้นฟังกั๋นอยู่ อี่ป้ออี่แม่ก็ยังฟังกั๋นตลอดนะ แต่เปิ้นโทรพ่อง โทรพ่องบ่ว่ากั๋น อี่ป้ออี่แม่ เพราะว่ามาจ้วยคั่นเวลาอาตมาภาพ บางทีก็มันจะว่ากึ๊ดตันนะ คือว่ามันได้บรรเทาเฮา อันเสียงเฮาอยู่นะ มันได้บรรเทาเสียงเฮา เพื่อจะหื้อมันครบต๋ามเวลา เพราะว่ามันจะบ่ได้ห่างหายไปจากธรรมะ อี่ป้ออี่แม่ก็จะได้ฟังกั๋นไปเรื่อยๆ นะ สาธุ โยมแม่วิน เสริมงาม ไหว้สาพระอาจารย์ สาธุ อันนี้ก็ขาประจ๋ำ ถ้าตันก็ได้ฮับ ถ้าบ่ตันก็บ่เป๋นหยัง เป๋นหยัง อันไหน บ่ว่าหยังพระอาจารย์ นั่นน่ะ ก๋ำลังใจ๋พระอาจารย์เน่อ สาธุ วันนี้เสริมงามเปิ้นเยียะหยังกิ๋นแลง แป๋งหยังกิ๋นไว้ วันนี้แก๋งฟักละ ใส่ฟักเซลพระอาจารย์ อ๋อ แก๋งฟักละใส่ฟักชะอมน่ะ อย่างคนไทยว่าน่ะ เจ้า แล้วก็ใส่เห็ดนางฟ้าพระอาจารย์ อ๋อ ใส่เห็ดหัวลัวะหัวหนูกะเปิงนี่แม่นเนาะ หัวหนูบ่ได้ใส่ ใส่นางฟ้า ใส่เห็ดนางฟ้า หัวหนูมันเคี้ยวยาก กุดกัด หันเต็มปากอยู่ดอกเคี้ยวอีแม่ เคี้ยวอีแม่ฮะ หันเต็มปากอยู่ดอกเคี้ยว หันอยู่ยังไงหัน กัดปะกั๋นทะแล้วด้วยแม่ สองงานแล้วเนาะ แล้ว ปะกั๋นทะแล้วด้วยนะ ปะทะแล้ว เออ จ๋ำได้อยู่พระอาจารย์ ปะทะแล้ว จ๋ำได้กา เป๋นหยัง ว่าเล่นบ่ได้ โยมแม่วินกับโยมแม่พัด ทะแล้วตี้เฮาไปสอบปู๊น อีแม่มาต้อนฮับเต้าแล้วเต้าค่ำ จ๋ำได้กาอีแม่ ถ้าปะหน้านี่จ๋ำได้หมดนะ เตี้ย อันมันคนหลายเนาะ เตี้ยก่ำได้ตักได้ถามนี่นะ แม่ฟัดให้มันร้อนสักซี่แน่ นั่นน่ะ แฟนเต็มปากแฟดน่ะ คนเฒ่าเปิ้นฮักษาสุขภาพเนาะ แม่ร้อนไปหลายตี้อยู่ โอ้ย จั่งมัน จั่งมัน ธรรมดาเนาะ เออ กะเค็ดน่ะอีแม่ มันออกลูนหมู่ แต่ไปก่อนหมู่นะ เคี้ยวนี่ แม่น แม่น มันออกลูนหมู่ แต่ไปก่อนหมู่ มันเคี้ยวแมกเนาะ เปิ้นจ๋ำเคี้ยวแมกเนี่ย มันบ่ร้อนเนี่ย มันเคี้ยวเนี่ย มันเคี้ยวแมก เคี้ยวแมกเคี้ยวปูน สาธุแม่เน่อ เจ้า สาธุนะโยมแม่วิน พระอาจารย์ทุกวัน แต่บ่ได้โทรนะพระอาจารย์ เป๋น โทรไกลแม่ คันโทรของ กำเป๋นหยัง โทรห่างๆ ของ แม่ สาธุแม่เน่อ เป๋นหยัง ลูกเติมหื้อสตางค์ เป๋นหยัง สาธุ ลูกเติมให้ สาธุ ไม่เป็นไร ป้ออีแม่เนาะ สาธุเนาะ เดี๋ยวก็จะอู้ธรรมะไปแหมสักหน้อยนะ สาธุพระอาจารย์เน่อ สาธุ ฟังตลอดเน่อ สาธุ เพราะว่าอันน้ำเลี้ยงเสียงปากคนเฮานี่จะเหมือนกั๋น อี่ป้ออี่แม่นะ ตั้งใจ๋โหมจริงๆ เปิ้นจะอู้โวย อู้ห้าวนะ อู้โวย อู้ห้าว มันจะเหมือนกั๋นนะ แต่ว่าในแต่ละตี้ละตาง ตะกี้ก็ เปิ้นโทรกั๋นเข้ามาเนาะ ก็อู้กั๋นธรรมะไปตวยเนาะ เดี๋ยวแหมสักสายเนาะ เดี๋ยวแหมฮับของแม่สมบูรณ์แหมสักสาย แล้วก็จะสรุปธรรมะหื้อฟัง มันจะว่าได้หน้อยเดียวโลรอบนี้นะ ก็อู้มาตั้งแต่ต้นและกำตะกี้เนาะ ก็เปิดโอกาสหื้ออี่ป้ออี่แม่โทรยาวๆ หน่อย เพราะว่าบางคนก็ใค่โทร สาธุโยมแม่สมบูรณ์ ไหว้สาเจ้า อ๋อ บ้านไร่ วันนี้เหมา 2 ชั่วโมงเลยแหละ 2 ชั่วโมง เปิ้นจะหื้อสามซ้ำกะ เอ็นดูหมามันได้กิ๋นข้าว ซอยประตู๋หื้อล่องๆ ล่องๆ นะ เจ๊ฮู้ได้ 3 ชั่วโมง เอาเข้าใส่กะละมังให้มันก่อน เจ้า มันอันไปแหมอย่างอี่แม่หมาแมวเนี่ย เฮายองไว้ มันผ่อหน้ามันก็บ่กิ๋นนะ มันติดเจ้ามันน่ะ หนังอยู่ในกรง เออ อันนี้มันจะว่าหมาวัดก็บ่ใจ้ เป๋นหมาตี้ว่าเขามาปล่อยแหม แล้วมันก็เลย เฮาหื้อมันเป๋นเวลาเจ้าอันนั้นแหม เพราะว่าอัน ถ้าบ่หื้อมันเด้อ มันไปไล่ขบไก่ขบหยังของจาวบ้านเปิ้น เขาก็จะเดียด เขาจะฆ่าจะเบียมันแหมนี่นะ เฮาก็สังเวชใจ๋นะ แมวเมืองนี่นะ เจ้า เจ้า น่ะ นั่นน่ะ โอ้ โผดสัตว์ไปหั้น อี่ป้ออี่แม่ เฮ้ย โผดโคตรกั๋นมานักอะเนาะ เจ้า ไอ้แม่แล้วหยังกิ๋นวะนี่ โดยแม่ว่าจะเนี่ย หยังเนี่ย เปิ้นมีลูกจิ๊นนะ แม่ว่าจะผัดลูกจิ๊นนะหมู่ เออ ไปผัดมันหยัง เอาจ่งใส่หม้อนึ่งกั๋นเลย หือ ไปผัดมันหยัง จ่งใส่หม้อนึ่งก็ได้แล้ว แล้วขาดไปเหียอีกอะ จ่งใส่หม้อนึ่ง เอาปากเปิดกดออกมาอีก นั่นน่ะ จ่งใส่หม้อแก๋งลวกก็ได้แล้ว น้อยมาลงมานั่งก็ตากออกมา สาธุ สาธุ อี่แม่เน่อ กึ๊ดเถิงตุ๊ลูกตุ๊หลาน กึ๊ดเถิงกู้คนเนาะ อี่ป้ออี่แม่ คนเฒ่าคนแก่ แล้วก็กึ๊ดเถิงตุ๊ลูก เนาะ สาธุเน่อ เจ้า เจ้า โยมแม่สมบูรณ์เปิ้นก็ไปไหนยากเนาะ ไปปะกั๋นเตื้อเดียว อี่แม่โทรหาตลอด ตั้งแต่ต้น ตั้งแต่จ๋นจบ ตั้งแต่จัดรายก๋านเริ่มๆ มา แต่อี่แม่เปิ้นไปไหนลำบาก อี่แม่เปิ้นจะว่าตุ้ยก็ตุ้ยอ่ะ แต่เปิ้นบ่ได้เสียแข้งเสียขาหยังก็ แต่เปิ้นไปไหนยาก เปิ้นก็ปุ้น ถ้าแล้วหลานเปิ้นใส่รถไปตวยหาวัดบรรพตมัน ถ้าใจ๋เถิงกั๋นมันก็เถิงกั๋นหมดนะ อี่ป้ออี่แม่เนาะ ได้ฟังธรรมะตั้งแต่ต้น เรื่องเจ้าจันตะคาไปยกนึ่ง ช่วงนี้ก็อู้เรื่องบุญ ตะกี้ฝากบุญไป แล้วมาอู้เรื่องกำเก่าไว้ มันก็จะเป๋นไฮไลท์กั๋นยาวๆ ไป อู้เถิงว่าก้อนเส้าเต๋าไฟ ปุ่งใบออกปุ๊ เอาหินต๋างแก้วพลอยนิลเนี่ย ก็ได้สรุปไปแล้ว หันแป้งล้ำก้า เป๋นแสงเมืองจีน ปูนหล่อลักดิน ปวกยังกิ๋นจ๋นล่อนเนี่ย ปัจจุบันเนี่ย อะหยัง อี่ป้ออี่แม่ หัวเต๊อะ ปวกกิ๋นลักดิน ลักดินเดียว เป๋นปูนเป๋นเหล็ก มันยังกัดกิ๋นได้ เพราะว่าหยัง ก๋านคนเฮาบ่มีความซื่อสัตย์ต่อกั๋นในสังคม ผู้ตี้เป๋นเจ้าใหญ่นายโต เฮาก็บ่ได้บักได้แบนเน่อ ว่าตำรวจดี ทหารดี ผู้นำดี เฮาบ่ได้ว่า ในก๋านอู้ออกต๋ามสื่อจาอี้ เฮาบ่ดีเอาควันกั๋นมาว่าเนาะ เพราะว่ามันเป๋นจาใด ปูนหล่อลักดินก็คือเหมือนกับก๋านกิ๋นก๋านอยู่คนเฮาเนี่ย มันน้ำกิ๋นไฟกิ๋นทุกอย่าง มันย่อมเปิ้นว่า หลวงพ่อคูณเถิงว่าเนาะ เธอลาบจิ๊น หื้อมันติดเขียงติดมีดได้ก่อ เป๋นไปบ่ได้ มันย่อมเขาจะกิ๋นไป หายไป หายไปเกิ่งตาง เปื้อจะมาเถิงประชาชน มันก็หิ้มเหลือละ เนี่ย เป๋นจาอี้เนาะ อี่ป้ออี่แม่เนาะ สรุปได้สี่ข้อเข้าใจ๋ หื้ออี่ป้ออี่แม่ได้ฟัง เดี๋ยวเฮาก็ฮับแหมสักสายสองสาย เวลาหมดไปก็หื้อตัดไปเนาะ อี่ป้ออี่แม่เนาะ เฮาเอ็นดูอี่ป้ออี่แม่เปิ้นโทรเข้ามา สาธุ ตังเทพเสด็จ เจ้า ไหว้สา เจ้า วันนี้ไปเก็บกาแฟมาเจ้า หื้อแม่ได้ฟังตันวันนี้ เออ วันนี้มาลุกสวนมา 3 โมงป๋ายเจ้า เราจับพอดี 3 โมงเข้ารายก๋าน เพราะมาเถิงบ้าน 4 โมงป๋าย เออ อันต๋อนแรกบ่ได้ฟังตะกี้น่ะ เออ บ่ได้ฟังสักกำ เออ ตะกี้นั่นเตศน์ทำนองลำปาง แต่นี้ฟังไปฟังมา โอ้ บ่ออกจากเมินแล้วบ่ มา 2 ชั่วโมงใหญ่มา แล้วไปอันไปเก็บกาแฟเอี่ยมมาวันนี้มา เจ้า เก็บกาแฟอยู่ แล้วไปเก็บหยังมากิ๋นตวยแมลงนี่ แมลงนี่ น้ำพริกอ่องนี่นี่ เออ เปิ้นเยียะเฟียแล้วแค้นหน่อย แม่ตำกะ ยังตำคนเดียวน่ะจ้ะ เออ เปิ้นน่ะ เปิ้น เอาไปส่งตุ๊หลวงพ่อ เพราะว่าเปิ้นอยู่ อย่าไป เปิ้นหื้อไปวัดในหอไข่ปุ๊บ อ๋อ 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 แม่หอไข่ เออ เปิ้นเตื้อก็จะเยียะไปส่งอยู่อั้นละกะ นั่นน่ะ ไอ้แม่ ฝากบุญไว้เต๊อะ อย่างอาตมาภาพว่าตะกี้นะ พ่องหันตุ๊เจ้าเป๋นอาหารติ๊บนะกะ ข้าวติ๊บน้ำติ๊บ โอ้ เฮาอยู่เปิ้นก็ยังไปส่ง มาเปิดประตูก็ยังมีหั้นอยู่เนี่ย บ่เนาะ ข้าวติ๊บน้ำติ๊บ ไอ้แม่ เออ เป๋นของอัศจรรย์ แม่ไปส่งตลอด นั่นน่ะ คือความห่วงใยจากศรัทธา อี่ป้ออี่แม่นะ ตี้มันออกข่าวก็ออกไป ตุ๊เจ้าจ้างมัน มันบ่ใจ้ว่าอันตี้กู้คน ไอ้แม่ อันนั้นเขาก็ แยกออกไปเนี่ย นั่นน่ะ อี่แม่ คนเฮานะ เอาเหิงเข้าห้อง เพราะเต๊อะ ว่าองค์การไหน ตำรวจ ครูบาอาจ๋ารย์ หมอก็จ้าง มันก็ย่อมมีดีมีบ่ดีสูนกั๋น อี่ป้ออี่แม่เนาะ นั่นน่ะ คนบ้านเฮาก็เหมือนกั๋นเนาะ นั่น อี่ป้ออี่แม่ ดีของน่ะเนาะ นั่นน่ะ อี่แม่ เฮามารวมกั๋นหมด มันก็เป๋นไปบ่ได้เนาะ บางคนมันคิดจะอั้นแหม บางคนน้อยใจ๋นะ เอ้ย ไม่ทำบุญแล้ว พระสงฆ์ปัจจุบันเนี่ยไม่น่าเคารพ ไม่น่านับถือเหมือนกันหมด โอ้ ปาดตั๋วเดียวเน่าถือของเปิงเปิ้นว่าแต๊ แม่ก็คิดอย่างนั้นเลย น่ะ อี่แม่ อย่างมันเต๊อะ เฮาสิบนิ้วเปิ้นว่าตานพระป๋อมยังได้ขึ้นสวรรค์เนาะ ตานพระอรหันต์ยังตกหม้อนรกเนี่ย จ้ะ ส่วนใดส่วนนั้นเนาะ นั่นน่ะ อี่แม่ อย่างมันเต๊อะ กิ๋นตานไป เฮาก็บุญส่วนตี้เฮา อนุโมทนาเน้อ อี่แม่ ตี้ไปส่งข้าวหลวงป้อตึงวันตึงวันนะ จ้ะ เปิ้นฉันก็แล้วไป เปิ้นฉันก็แล้วไป บางคนนี่เสียดาย โอ้ ส่งเป๋นดี กิ๋นหลายก๋ำแปง เปิ้นขว้างเป๋นโบ๊ะเป๋นบะ เอาไป อย่างอั้นก็บ่ถูกต้องนะเนาะ แม่นไหมแม่ มันลังเลสงสัยในของหมู่นี่ ยังติด แม่ อย่างอั้นเนอะ แม่ แม่ เมื่อช่วงเปิ้นบ่สบาย แม่เป๋นคนยากิ๋นหื้อเปิ้นนะ โอ้ย อนุโมทนาแม่น หื้อกำลังต่อพระสงฆ์ เกิดมาจะติ เดี๋ยวเปิ้นเยียะได้แม่ก็ปล่อยเปิ้นเยียะไป อย่างนั้น เดี๋ยวเปิ้นอยากกิ๋นอันอื่นเนาะ แม่นนะ แม่ ธรรมดา อาตมาภาพก็อั้นนะ ไปก็บ่ถูกปากถูกคาบเนาะ อาตมาภาพก็เอาฝ่องอ้อมเขียมาละ ฝ่องถั่ว ฝ่องฟัก ฝ่องเฮาก็ตันอยากก็ตัน ตันอยากก็หิวอับหยาบหั้น เอาฝ่องก็ขอไปเนี่ย เออ ตั๋วเอา เออ เอาไปเต๊อะ นั่นแหละ เขานี่บ่ได้ซื้อกิ๋นผักกิ๋นไม้นะ แม่เขาปลูกนะ เออ น่ะก็อี่แม่ โอ้ ผักกาดกะหล่ำปลูกหมดอะ บ่ถั่วบ่แตงนี่นะ ถ้ายามบ่แตงนี่จะปลูกเดือนเจ็ดเนาะ เออ เออ แม่นน่ะ อี่แม่ เดี๋ยวนี้ผักกาดกะหล่ำ กะหล่ำก่ำลังเข้าหัว อ๋อ ผักป้อมใบหอมนี่ ขิงข่ามีนี่หมด แต่มันชอบเย็นเลยแม่ ตังแถวปู๊นมันเย็น มันตึงงามแต๊ ถ้าใส่ปุ๋ยเป๋นหลักก็ได้ ตังฝนตังเทพเสด็จ แม่ขอเปลือกกาแฟใส่อะ เปลือกกาแฟนี่นะ เปลือกกาแฟเก็บไว้แล้วก็ นี่เก็บมา มันแห้งเฮาใส่ใส่ไว้ ถ้าเถิงยามเฮาปลูกครัวไม้ครัวสวนเฮาก็เอามาใส่อะค่ะ เปลือกกาแฟอันตี้สุกๆ เดี๋ยวเฮาบีบแล้วนี่นะแม่เนาะ เออ ตี้เฮาสีแล้วเนี่ยนะ เออ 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 กูจึงเอามาหื้อเหรอ ไปเป๋นปุ๋ยหมักนี่นะแม่เนาะ แต่ปุ๋ยใส่ผักใส่ไม้ เออ เข้าท่าแต๊ เออ เนี่ย นี่คือวิถีชีวิตเกษตรอินทรีย์ นี่ โอ้ มีความสุข อี่ป้ออี่แม่ อยู่กั๋นจะ อี่ ของใผของมันกะเนาะ น่ะกะ อี่แม่ เฮาบ่ได้ซื้อกิ๋นผักกิ๋นไม้ก็ดีแล้วนะ น่ะ น่ะ อี่แม่ สาธุ แต่เฮาก็บ่ได้มีสารพิษนะ แม่น อี่แม่ ดีละ สิ่งหมดเนี่ย แม่ไปกวดสารพิษ 2 ปี๋มีนะ เออ ดีกะอี่แม่ เพราะมันมีสารตกค้าง โดยเฮาบ่ได้ไปก่อเกิด ปัจจุบันอาหารเฮาบ่ได้ว่าเด้อ ตี้ว่าอาหารตี้สำเร็จรูปเนี่ย เปิ้นก็ตึงอันตรายอี่แม่ เฮาเอาในเฟซนี่ยังเปิ้นก็ตึงเตือนนะ แม่นละ แต่แม่นี่ ถ้าเนี่ยอย่าง แม่จะล้างหมด หอมแม่ก็ล้าง พริกแม่ก็ล้างนะ ดีอะอี่แม่ แล้วเดี๋ยวเฮาจะใส่แกงเนี่ย หอมอะ ว่า